เถิงจักมีของก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับมวยมิตรเมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลุน บุญมาเมื่อล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนตี้ลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกตี้ลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสังตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋หนิม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนกำหล่อเบ้า เหมือนกำหล่อเบ้า ธรรมะสวัสดี สวัสดี เมื่อค่ำยามคืน ค่ำคืนของวันพุธ 11 สิงหาคม 2564 2 ทุ่มป๋ายสักหน่อย มาปะมาปบกับญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง เป๋นประจ๋ำทุกวันพุธ สัปดาห์ละหนึ่งวัน ทุกวันพุธ 2 ทุ่มป๋าย เดือนใดมี 4 สัปดาห์ ก็ได้ปะกั๋น 4 วัน เดือนใดมี 5 สัปดาห์ ก็ได้ปะกั๋น 5 วัน ติ๊ดไหนมาปะกั๋นเหียวัน กึ๊ดไปกึ๊ดมาก็สี่เมินเนาะ ศรัทธาญาติโยม แต่ว่าความฮู้สึกอาตมานี่เหมือนบ่เมินนะ กะเดี่ยวก็ผ่านไปติ๊ด กะเดี่ยวก็ผ่านไปติ๊ด อันนี้เข้าสู่อาทิตย์ตี้สองแล้วนี่ อาทิตย์ตี้สองของเดือนสิงหาคม วันนี้เป๋นวันตี้ 11 วันพูกนี่เป๋นวันสำคัญ วันสำคัญของชาติ แล้วก็วันสำคัญของลูกทุกคน วันสำคัญนั่นคือวันแม่แห่งชาติ 12 สิงหา ศรัทธาญาติโยมต้านตังหลาย ก็มาปะมาปบกับญาติโยมต้านสาธุชนทุกคนทุกท่านในรายก๋าน อู้จ๋าภาษาธรรมกำเมือง รายก๋านนี้ดำเนินรายก๋านฮับผิดชอบโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นเถิง 3 ทุ่ม 3 ทุ่มก็จะเป๋นต้านพระสมชาติ ชาตะปัญโญ จัดรายก๋านอยู่ตี้ลำปาง ตี้อุทยานพระสุนทรมุนี ตี้อำเภอเมือง จังหวัดลำปาง เป๋นประจ๋ำทุกวันพุธ เปลี่ยนกั๋นคนละ 1 ชั่วโมง ตี้มาเข้ารายก๋านจ๊านี่ก็เพราะว่ารอหื้อสถานีทุกคลื่นทุกตี้ทุกแห่ง หื้อเปิ้นได้ฮับสัญญาณพร้อมกั๋น ก็ประมาณ 2 ทุ่ม 15 บางสถานีก็ฮับสัญญาณ 2 ทุ่ม 20 เนื่องจากเปิ้นมีข่าวประมาณ 15 นาที แล้วก็มีสปอตประจ๋ำสถานี สิ่งตี้น่าสนใจ๋ สปอต ก่อนเข้ารายก๋านต้นชั่วโมงกา เนี่ย บางทีก็จะเป๋นสปอตแนะนำสถานีว่าท่านกำลังฮับฟังอยู่ตี้คลื่นไหน อย่างนี้เป๋นต้น ก็เมื่อค่ำยามคืนนี้ก็มีตึงหมดตึงมวล 20 สถานี นึ่ง ดอยหมอกเรดิโอเวียงป่าเป้า 103.50 ครอบคลุมแม่สวย เวียงป่าเป้า วังเหนือ 103.50 นี่นะ ทีมงานของคุณดารุณี สอง เมืองพานเรดิโอ 99.25 อำเภอพาน จังหวัดเจียงฮาย สาม สถานีวิทยุคนฮักพะเยา อำเภอเมือง จังหวัดพะเยา 106.75 สี่ เมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปาง 106.05 สตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง 101.25 หก บ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน 96.25 เจ็ด วิทยุคนเมืองน่าน คนเมืองน่านตั้งอยู่ตี้อำเภอภูเพียง จังหวัดน่าน FM 104.50 คลื่นเหมือนกั๋นกับตี้ฝายหินนี่เนาะ แต่อยู่คนละจังหวัด บ่กวนกั๋นเนาะ ไก๋เป๋น200 กิโลปู้น แปด สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เก้า คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 10 แม่ขจารโมเดิร์นเรดิโอ แม่ขจารโมเดิร์นเรดิโอ 94.50 รับสัญญาณทุกวันพุธเวลาเมื่อคืนอย่างนี้ หมายความว่าเวียงป่าเป้าก็ได้ฟังตึงสายเหนือสายใต้เนาะ สายเหนือก็ฟังตี้ดอยหมอกเรดิโอ 103.50 สายใต้ก็ฟังตี้แม่ขจารโมเดิร์น 94.5 ไปเถิงแม่สวย ไปเถิงพะเยา แม่ใจ ไปเถิงเมืองพานวังเหนือ ฮับฟังกั๋นได้ชัดเจนเนาะ ก็ชัดตี้ไหนก็ฟังตี้หั้นน่ะเนาะ ศรัทธาญาติโยม อยู่เป๋นกู้กั๋น เฮาได้ยินคนนั้นคนนี้โทรมา อยู่บ้านนั้น จังหวัดนั้น อำเภอนั้น ก็ อู้ เหมือนเฮาไปแอ่ว เหมือนเฮาไปแอ่วหากั๋น คนตังเมืองพานพ่อง คนตังลำปาง คนตังพะเยา คนตัง อู้ เมืองแป้ เมืองน่าน โทรหากั๋น คนตังเมืองฝาง โอ้ เมืองฝางนี่ ฮู้ข่าวว่าฝนตกหนัก แล้วก็น้ำห้วงน้ำนอง น้ำหลาก ตี้เมืองฝางปู้นนะ น้ำก่ำลังไหลเข้าตั๋วเมืองฝาง น้ำจากโป่งน้ำฮ้อน ปะกะ จะไปลงเขื่อนแม่มาวปะกะเนาะ เมืองฝางนี่ 11 แม่วางเรดิโอ 90.25 แม่วางเรดิโอ 12 สันโก๊งเรดิโอ อำเภอแม่สาย จังหวัดเจียงฮาย 90.25 13 บ้านต้าเรดิโอ อำเภอไชยปราการ จังหวัดเจียงใหม่ 91.75 14 คนเมืองลี้ 103.75 16 วัดฝายหิน 104.50 17 มนต์เสียงธรรมแม่แจ่มบุปผาราม 106.25 18 อาร์เรดิโอเน็ตเวิร์ก อาร์เรดิโอเน็ตเวิร์ก 103.0 อำเภอเมืองลำปาง แล้วก็ 19 อาร์เรดิโอเน็ตเวิร์ก 99.50 กฟผ. แม่เมาะลำปาง 20 กาลเกตเรดิโอ กาลเกตเรดิโอ 89.75 อำเภอเมืองแป้ ตำบลตุ้งโฮ้ง อำเภอเมืองแป้ จังหวัดแป้ 89.75 แล้วก็ 21 106.25 สัมพันธ์ อำเภอเจียงแสน สื่อสารสาธารณชนคนเจียงแสน ตั้งอยู่ตี้ตำบลเวียง อำเภอเจียงแสน จังหวัดเจียงฮาย ในทีมงานของคุณดารุณี ก็ขอบคุณทุกคลื่นทุกสถานี ท่านผู้ฟังตี้ฟังผ่านระบบออนไลน์ตวย แต่กี้อู้เถิงเรื่องวันแม่ ก็คงจะบ่อู้บ่ได้เรื่องความกตัญญู วันแม่นี่ก็มีความสำคัญ นั่นคือความกตัญญู ความกตัญญูนั้นบ่ได้จ๋ำเพาะเจาะจงว่าจะมีเฉพาะคนตี้นับถือพระพุทธศาสนาเต้าอั้น หมายถึงคนทั่วโลกจะต้องฮู้เรื่องความกตัญญู กตัญญูต่อตั๋วเอง กตัญญูต่อบุพการี กตัญญูต่อสิ่งแวดล้อม ทรัพยากรธรรมชาติ กตัญญูต่อตั๋วเองก็คือฮักตั๋วเอง อะหยังดีๆ ก็เอามาใส่หื้อกับตั๋วเก่า อะหยังเฮากิ๋นน้ำกิ๋นข้าวเนี่ย เฮาบำรุงร่างกาย เฮาเจ็บป่วยเมื่อยไข้ เฮาก็ไปหา มดหาหมอ หาไปโฮงยุกโฮงยา เซาะยามากิ๋น อันนี้คือฮักตั๋วเก่า เจ็บเป๋นอะหยังน้อยก็กั๋วมันจะลุกลามไปนัก กั๋วโรคภัยไข้เจ็บ อะหยังตี้บ่ดีก็บ่ควรจะเอามาสู่ร่างกาย จ๋ำพวกยาเสพติดทุกชนิดอะเนาะ ไล่ตั้งแต่ตี้คนหันจ๋นเกยต๋า บุหรี่ สุราเนี่ย ไปจ๋นเถิงยาบ้า ยาอี ยาสะปะ ยาโคเคน กาหยัง ฝิ่น กัญชา หยังหมู่นี้นะ ล้วนแล้วแต่เป๋นสิ่งตี้บ่ดีตังนั้น ถ้าเฮาบ่ฮักตั๋วเอง เฮาก็ไปเอามาใส่ เป๋นก๋านบั่นทอนชีวิตตั๋วเอง ทำลายจื้อเสียงวงศ์ตระกูล อันนี้จะต้องมีความกตัญญูต่อตั๋วเอง เฮาต้องฮักตั๋วเก่านะ กตัญญูต่อบุพการี ได้แก่ป้อแม่ครูบาอาจ๋ารย์ตี้เปิ้นมีพระคุณต่อเฮา กตัญญูต่อสิ่งแวดล้อม แดดก็มีกุณ ฝนมีกุณ น้ำมีกุณ ไฟมีกุณ อากาศ ต้นไม้ ทุกสิ่ง แม้กระทั่งของใจ๊ สล่านี่เวลาเยียะก๋านแล้วนี่ เปิ้นเอาครัวมือมัน เยียะก๋านเอาไว้เป๋นอย่างเป๋นอย่าง เอาครัวมือนั้นมาสุมา เอาน้ำขมิ้นส้มป่อยไปสุมา เต่ากา ตลับเม็ดกา มีด พร้า มุย ขวาน เลื่อย อย่างหมู่นี้ คนแต่ก่อนนี่ เมื่อหมดฤดูทำนา เปิ้นก็มัดมือควาย นี่ แสดงว่ากตัญญู คนจีนตี้มาทำมาค้าขายเมืองไทยนี่ เปิ้นก็มีความกตัญญู คนจีนนี่เปิ้นเชิดชูเรื่องกตัญญูเป๋นอันดับแรกเลย สังเกตผ่อเวลาวันรวมญาติ โอ้ คนจีนเปิ้นมา เปิ้นกตัญญูต่อบุพการี กตัญญูต่อแผ่นดิน นะ ศรัทธาญาติโยม ของใจ๊อย่างไม้กานเนี่ย เปิ้นเอาหาบครัว เอาครัวไปขายสมัยโบราณ เมื่อเปิ้นรวยมา เปิ้นก็เอาไม้กานนั้นมาติดคำหื้อ เอามาไว้ เอาไว้ปู๊น แมะหิ้งพระ นะ อันนี้คือกตัญญู ความกตัญญูกตเวทีหมายถึงว่า ผู้ฮู้อุปการะตี้คนอื่นทำแก่ตั๋วเก่าเฮา แล้วเฮาก็แตนเปิ้น ตอบแตนกุณเปิ้น สังคมไทยเฮานี่ก็จะเจาะจง ต้องตอบแตน บ่ใจ้ว่าจะฮู้กุณอย่างเดียว คือกตัญญูนี่ฮู้ ฮู้หมด แล้วกตเวทีคือตอบแทน ต้องมากู้กั๋น กตัญญูกตเวที กตัญญูนี่คือฮู้ กตเวทีคือตอบแทน ฮู้ตวย แล้วก็ต้องตอบแตนตวย นะ ศรัทธาญาติโยม บ่ใจ้ก๋านทำความดีทั่วไปนะ คือถึงแม้เขาจะทำประโยชน์เปื้อสาธารณะนักเต้าใด แต่ถ้าบ่ได้ทำกตัญญูต่อป้อต่อแม่ หรือว่าคนตี้เกยจ้วยเหลือตั๋วเอง อันนั้นก็บ่นับอยู่ในเรื่องของกตัญญูกตเวที ญาติโยมท่านสาธุชนตังหลาย กตัญญูกตเวที กตัญญูในแบบพุทธศาสนานี่มีสองลักษณะ แบบแรกนี่เป๋นความกตัญญูตี้คับแคบ ในแบบของแนวของไทยเฮานี่นะ ก็คือใผจ้วยเหลือเฮา เฮาก็ตอบแตนคนนั้น ก๋านทำความดีในแบบแรกตี้ว่านี่ก็เลยเป๋นก๋านทำเปื้อลงทุน หรือว่าเปื้อหวังผล อย่างกับนิทานของนกยอดกตัญญูตี้ออกไปหาอาหาร โดยบอกว่าอาหารตี้เอามาส่วนนึ่งก็เปื้อเอาใจ๊หนี้เก่า ก็คือเอาหื้อป้อหื้อแม่ตี้เลี้ยงดูนะ แล้วก็เอาไปหื้อเปิ้นกู้ ก็คือเอาหื้อลูกหื้อหลาน เพราะเมื่อตั๋วเก่าแก่มา ลูกหลานใหญ่โตขึ้นมาก็จะได้เลี้ยงตั๋วเอง กตัญญูในแบบตี้สอง ก็เป๋นก๋านทำความดีด้วยเจตนาเปื้ออยากจ้วยเหลือเนาะ บ่จ๋ำกัดตั๋วบุคคล บ่ได้เกิดจากความกั๋วว่าจะถูกทวงบุญคุณ ในตางพระพุทธศาสนา เปิ้นก็สอนเรื่องนี้หื้อกู้กั๋น กู้กับบุพการี บุพการีแปลว่าผู้ตี้ทำคุณแก่ผู้อื่นโดยตี้บ่หวังผลตอบแทน ต้องย้ำตวยว่าต้องบ่หวังผลตอบแทน เพราะว่าตางพุทธศาสนานี่เปิ้นฮ้องคนอย่างอี้ว่าเป๋นบุคคลตี้หาได้ยาก นักธรรมชั้นตรี คนตี้เฮียนธรรมศึกษาตรี ก็จะได้ฮับท่องเลย นวโกวาท บุคคลหาได้ยากสองอย่าง นึ่ง นะ บุพการี บุคคลตี้มีอุปการะก่อน กตัญญูกตเวที บุคคลตี้ฮู้ว่าผู้อื่นมีอุปการะต่อตนและทำตอบแทนเนี่ย ก็จะท่องอย่างนี้ ศรัทธาญาติโยมท่านสาธุชน ก๋านจ้วยเหลือบางทีก็พิจารณาไปพิจารณามาก็ ยุคบ่าเดี่ยว สมัยบ่าเดี่ยวก็ทำเปื้อหวังผลนั่นแหละ เปื้อความสรรเสริญ เปื้อจื้อเสียง หรือว่าเปื้อประโยชน์ในอนาคตนะ มีนิทานเล่าหื้อฟัง ปรากฏในมังคลัตถทีปณี เป๋นนิทานนำมาเล่าประกอบ เรื่องของป้อจายหนุ่มตี้หมอสั่งว่าหื้อออกไปหากระต่าย ไปเซาะกระต่าย เปื้อเอาจิ๊นกระต่ายมาแป๋งยาฮักษาแม่ แน่นอนนะ สิ่งตี้เขาทำก็เพราะว่าเขากตัญญูอะ เขากตัญญูต่อแม่ ใค่หื้อแม่หาย เพราะว่ายาขนานนี้ ยาปากนี้ ต้องผสมจิ๊นกระต่าย ป้อจายหนุ่มนี่ก็เข้าไปในป่า เข้าไปในแพะ ไปปะกระต่ายในป่า ก็มาอินดูกระต่าย นั่น เกิดความอินดู เกิดความสงสารเนาะ ก็เลยมีความคิดขึ้นมาว่า ก๋านฆ่าชีวิตนึ่ง เปื้อจะจ้วยชีวิตนึ่ง เป๋นสิ่งตี้บ่ควร กึ๊ดจัดเมิน โอ้ อันนี้เปิ้นฮ้องว่ากึ๊ดยาก เป๋นกำกึ๊ด แล้วก็กึ๊ดยากตวย ไปหันใส่กระต่ายก็เป๋นดีอินดู เครื่องมือมันจะมี มันจะเอาหยังมาสู้เฮา เนาะ ต๋ามองๆ ไอ้เนี่ย กิ๋นผักกาดอยู่หั้น หื้อ บ่ฮู้ว่าภัยจะมาเถิงตั๋ว ป้อจายหนุ่มนี่ก็เลยอินดูกระต่าย กึ๊ด โอ้ เฮาจะฆ่ามันกา เปื้อจะจ้วยเหลือชีวิตนี่ ก็เลยตัดสินใจ๋ปิ๊กบ้านไปโดยตี้บ่มีจิ๊นกระต่าย โดยตี้บ่ได้เอากระต่ายไปติดตั๋วไปตวย แต่ผลตี้ได้ก็คืออานุภาพของศีล อานุภาพแห่งความเมตต๋า ตี้ป้อจายหนุ่มคนนี้บ่ได้ละเมิดชีวิตผู้อื่น ปรากฏว่าแม่ของจายหนุ่มคนนี้หายป่วยเลย นั่น ท่านผู้ฟังญาติโยม อันนี้ปรากฏในธรรมบทนะ นะ คุณมหาทั้งหลาย ทิดน้อยหนานตี้ฟังอยู่คงจะกึ๊ดออกเนาะ แต่ถ้าเล่ายาวๆ นี่ โห ชั่วโมงนี่บ่จบ แต่อันนี้เอามาย่อ เอามาย่อหื้อปอเข้าใจ๋ นิทานอย่างอี้นี่น่าสนใจ๋หลายประเด็นญาติโยม อย่างน้อยตี้สุดก็เป๋นก๋านยืนยันว่า ถ้าเฮายึดต๋ามแนวพุทธ ก๋านฆ่าสัตว์ก็ผิดอะ แม้จะมีข้ออ้างว่า เออ มันของเลี้ยงโลกเป๋นอาหารเนี่ย อันนั้นมันเซาะตี้ลงอะ มันชีวิตอะ ก็คือผิดอะ นะ ทำไปเปื้ออาหาร ทำไปเปื้อดำรงชีพ หรือว่าเยียะไปเป๋นยา ไอ้เนี่ย ทั้งหมดทั้งมวลนี่ก็คือมันบ่ควรทั้งสิ้น ถ้าเฮาผ่อในฐานะของก๋านเคารพต่อชีวิต เคารพต่อสิทธิ์ชีวิตนึ่งอี้นะ เนาะ สิ่งตี้มันตรงกับประเด็นนี้มันเข้ากั๋นก็คือว่า ป้อจายหนุ่มคนนั้น บางทีคนตี้ผ่อออกมา คนตังนอก มันจะผ่อออกมา ผ่อเข้าไป อย่างเฮาอยู่ตังนอก เฮาผ่อก็ผ่อเหมือนว่าเขาจะอกตัญญูอะ บ่ฮักแม่ ทั้งๆ ตี้กระต่ายอยู่หน้าหั้นแต๊ ถ้าว่าฆ่ากระต่ายตั๋วนั้น ได้จิ๊นกระต่ายมาผสมยา แม่ก็จะหาย มุมมองของคนทั่วไปก็อาจจะมองว่า ป้อจายคนนี้บ่ฮักแม่ อกตัญญู บ่พยายามตี้จะจ้วยเหลือแม่ตั๋วเอง เนาะ แต่ปิ๊กออกมามือเปล่า นะ สิ่งตี้เขาทำถูกต้อง แล้วก็แนวพุทธส่งเสริมนั้นก็คือ ถ้าต้องเลือกว่าจะจ้วยคนตี้มีบุญคุณกับเฮา โดยไปละเมิดชีวิตผู้อื่น อันนี้ตางด้านพระพุทธศาสนาบ่หันตวย ก็เหมือนกับก๋านปู๋จายันในสมัยโบราณ พุทธองค์คัดค้านตลอดว่าเป๋นสิ่งตี้บ่ถูกต้อง ญาติโยมเกยฟังเรื่องกำฝันของพระเจ้าปเสนทิโกศลก่อ เปิ้นฝันเถิง 16 ข้อ แต่ละข้อนั้นเปิ้นก็เอาไปถาม ถามปุโรหิตก็บอกว่า เออ พระองค์ต้องมีก๋านปู๋จายันเน่อ แต่มเหสีเปิ้นคัดค้าน อย่าเพิ่งทำ อย่าเพิ่งทำ พระองค์จะไปทำเตื้อ เอาสัตว์ตังหลายมาปู๋จายันนี่บ่ได้เตื้อ ไปถามพระพุทธเจ้าก่อน นั่น อันนี้คือทางออก ในธรรมบทก็ปรากฏแถมนะว่า มีพระรูปนึ่ง ญาติโยม จื้อว่าอัตตทัตถะ พระอัตตทัตถะนี่เป๋นพระตี้ถูกกล่าวหาว่าอกตัญญู อกตัญญูเพราะหยัง เพราะเมาก้าปฏิบัติธรรม แล้วบ่ไปเฝ้าพระพุทธเจ้า ต๋อนนั้นพระองค์อาพาธ พระพุทธเจ้าอาพาธ เปิ้นเปลี่ยนกั๋นลอ เปิ้นเปลี่ยนเวรกั๋น เออ ภิกษุรูปอื่นๆ ก็ โอ้ หลายร้อยก่ะ ใผก็ใค่ไปเฝ้าพระพุทธเจ้าอะ อู้ง่ายๆ เนาะ ระดับพระพุทธองค์อะ เนาะ ญาติโยม แต่ว่าพระ อัตตทัฏฐะนี่ ท่านปฏิบัติธรรมอย่างเดียว เถิงเวรของท่าน ท่านก็บ่ได้ไป บ่ได้ดูแลใก้ชิด พระตังหลายก็ตำหนิว่า เยียะใดบ่ได้ไปเฝ้าไข้พระพุทธเจ้า พระองค์อาพาธเยียะหยัง ท่านเถิงบ่ไป นะ ท่านอัตตทัฏฐะ ท่านก็ตอบว่า เพราะผมฮักพระพุทธเจ้านะ ผมเถิงตั้งใจ๋ปฏิบัติธรรม เอ้า บ่ากองได้ยินกำตอบอย่างอี้ พระหมู่นั้นก็หูผึ่งแหละ โห อย่างใดฮักพระพุทธเจ้าอย่างใดก็เยียะไปเฝ้าเปิ้นน่ะ โอ้ พระองค์ก็มีพระไปเฝ้านักอยู่ เนาะ พระองค์ ผู้ใดเห็นธรรมผู้นั้นเห็นเรา พระองค์สอนหื้อผมเนี่ยละกิเลสหรอ สอนหื้อละกิเลส แล้วสิ่งที่ตัวเองทำนั้นคือปฏิบัติต๋ามกำสอนพุทธองค์ นะ แล้วตัวเองก็อยากทำหื้อได้ก่อนตี้พระองค์จะปรินิพพาน ส่วนก๋านดูแลนั้นก็บ่จ๋ำเป๋น เพราะว่าพระก็มีนักอยู่แล้ว ท่านตังหลายก็ทำหน้าตี้ของท่านเองไป สุดท้ายญาติโยม พระองค์ทรงตรัสเลย ตรัสว่าพระรูปนี้คือพระอัตตทัฏฐะ เป๋นคนตี้ฮักพระองค์แต๊ ฮักพระพุทธเจ้าแต๊ นะ เพราะก๋านแสดงออกเถิงความฮักความกตัญญู คือก๋านได้ทำต๋ามกำสอน บ่ใจ้ปู๋จาด้วยดอกไม้ บ่ใจ้ว่าปู๋จาด้วยของหอมอย่างเดียว แต่สิ่งตี้เฮาตังหลายทำกั๋นทุกวันนี่คือ เถิงเวลาเฮาก็ปู๋จา ปู๋จาก็จุดธูปควันขโมง บางทีอ้อนวอนพระพุทธเจ้าขอ พระพุทธเจ้าว่า เธอเขาบ่ถ้ามาขอฉันละ ฉันนี่ขว้างหมดแล้ว ฉันเป๋นเถิงลูกกษัตริย์อะ ฉันยังขว้างหมด ฉันยังละหมด พวกเธอมาขออะหยังฉันแถม ฉันบ่มีหื้อ แต่เฮาจาวพุทธบ่ได้ เฮาเข้าใจ๋ผิด ว่าเถิงเวลาไปวัด เอาละ เอาละ กำธูปกำหยังไป จุดควันขโมงเลย ขอเน่อ ขอพระพุทธเจ้านะ ถ้าพระองค์ยังมีพระชนม์อยู่ พระองค์จะตรัสเลย มาขอฉันเยียะหยัง ฉันยังบ่มีหยังสักอย่าง ปราสาทราชวังฉันสละหมดแล้ว มาขอฉันทำไม ควรจะกลับไปปฏิบัติกะ พระองค์คงจะตรัสอย่างนี้ ต๋อนตี้หลวงพ่อปัญญานันทะมรณภาพ พระพยอมกัลยาโณ วัดสวนแก้ว ซึ่งอาตมาเขาเกยปาญาติโยมไปแอ่วแล้วก็ฟังท่านอาจ๋ารย์พยอมเปิ้นนั่งอู้เป๋นชั่วโมงกั๋นนะ โอ้ ต๋อนนั้นไปกั๋นหลายเนาะ รถเต้าใด 40 กว่าคัน รถตู้ ไปแถวปู๊น นครศรีธรรมราช มาวัดสวนแก้ว แล้วก็มาตี้ ไปสวนโมกข์เมื่อก่อน สวนโมกข์ก็ไป ไปตี้วัดชลประทานก็ไป ตี้วัดหลวงพ่อปัญญานะ ทีนี้ก็พระพยอมเปิ้นเล่าหื้อฟังเหมือนกั๋น ปอจะกึ๊ดใจ๋ได้ เมื่อต๋อนหลวงพ่อปัญญานันทะมรณภาพ แล้วก็จะมีก๋านจัดพิธีหดน้ำศพตี้วัดชลประทาน แต่ว่าท่านพระพยอมเปิ้นบ่ได้ไปร่วมงาน เปิ้นบ่สามารถไปร่วมงานได้ เพราะวันนั้นเปิ้นติดเตสน์ เป๋นเวลาเดียวกั๋นตวย วันเดียวกั๋น เวลาเดียวกั๋น นะ แต่พระพยอมท่านก็เจื้อมั่นว่า ถ้าหากว่าหลวงพ่อปัญญานันทะเปิ้นอู้ได้นะ เปิ้นก็คงจะบอกหื้อท่านพระพยอมไปเต๊อะ ไปเตสน์เต๊อะ เนาะ ท่านไปเตสน์น่ะดี ดีกว่าจะมาหดน้ำหื้อฉัน หดน้ำศพฉัน เพราะตลอดชีวิตของหลวงพ่อปัญญานันทะเอง ท่านก็หื้อความสำคัญเกี่ยวกับก๋านเผยแผ่ หื้อความสำคัญกับก๋านเตสน์ก๋านสอน นักกว่าคนมานักมาหลาย แล้วก็มีพิธีกรรมเนี่ย คือญาติโยมตี้อยู่ในตั๋วเมืองเจียงใหม่คงจะเกยฮู้เกยฟังธรรมะของหลวงพ่อปัญญานันทะ ต๋อนตี้ต้านอยู่วัดอุโมงค์ พุทธสถานนี่มีงานตลอด บรรยายตลอด มีก๋านบรรยายธรรม โดยหลวงพ่อปัญญานันทะภิกขุ ต้านผู้ฟังญาติโยม ตี้จริงก๋านเฮียนนักธรรมเนี่ย เปิ้นก็สอนนะ สอนเรื่องความกตัญญูเนี่ย ศรัทธาญาติโยม กตัญญูต่อวัตถุสิ่งของสถานตี้เนาะ มันก็แน่นอนว่าอันนั้นบ่ใจ้ก๋านต้องมานะ กราบมาไหว้เนาะ หรือว่าแสดงออกอย่างใดอย่างนึ่ง แต่หื้อความสำคัญแล้วก็หันคุณค่า กตัญญูถึงจะมีความหมาย นั่นคือต้องหื้อความเคารพ ในขณะตี้ของนั้นอยู่กับเฮาเนี่ย ศรัทธาญาติโยม ยกตั๋วอย่าง อย่างก๋านนั้น ใจ๊ทรัพยากรธรรมชาติอันตี้เป๋นสาธารณะทั่วไป อย่างเฮาใจ๊อากาศตึงวันตึงวันเปื้อหายใจ๋อะ ถ้าเฮาบ่กตัญญูต่ออากาศ เฮาไปสร้างมลพิษขึ้นมา อากาศมันก็ปิ้นมาหาเฮา ฝนลางจะตกบ่ตกเนี่ยเนาะ บ่ใจ้ฤดูฝนก็ตก เป๋นฤดูฝนก็แล้ง แม่นอย่างนี้ เพราะเฮาบ่ได้กตัญญูต่อสิ่งแวดล้อม ทรัพยากรธรรมชาตินะ ศรัทธาญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย มีนิทานมาเล่าหื้อฟังแถมอะ เวลาก็ไล่ก้นมาติ๊กๆ ว่ะ ญาติโยมตังหลาย โอ้ เหลือแหม 15 นาทีเต้าอั้นลูนี่ ก็เอามอกง่อมหากั๋นเนาะ ถ้าเมินไปกว่านี้ก็คงจะเบื่อ เอามอก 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 อะไรหา กึ๊ดเติงหา ติ๊ดไหนมาเหวัน กาลครั้งนึ่งเมินมาแล้ว บ่ต้องไปขี่ม้าเลียบค่าย ก็เดี๋ยวเวลามันจะหมดเนาะ กาลครั้งนึ่งเมินมาแล้ว มีครอบครัวยากจ๋นครอบครัวนึ่ง ตี้จะต้องเลี้ยงดูตั๋วเองด้วยก๋านเก็บของป่าไปขาย ครอบครัวนี้ก็ประกอบไปด้วยสามีภรรยา สามีจื้อว่านายทอง ภรรยาจื้อว่านางปัน ขอโต้ษนะ ถ้าตรงใผก็ขอโต้ษเด้อ ขอสุมา บ่มีเจตนา สามีจื้อว่านายทอง ภรรยาจื้อว่านางปัน ทองหยัง ทองปันนะกะ ถ้าเฮาถามนะ ทองบ้านใต้ ทองหยัง ทองปันนะกะ ไปถามหา อันแม่ปันก็เนาะ ปันไหน ก็ปันทองนะกะ เฮาก็จ้างว่ากั๋นอี้เนาะ ถ้าตรงกับใผขอโต้ษเด้อ แล้วก็มีลูกนึ่งคน ลูกจื้อว่าเจื้อ อี้วะ จื้อเจื้อ ภาษาไทยว่าเชื่อ อี้เนาะ ภาษาเมืองว่าเจื้อ ถ้าอู้เมืองแต๊ๆ ก็บ่เจื้อ ก็จื้อเจื้อแล้วมาบ่เจื้อได้อย่างใดอ๋อ ก็เจื้อนะกะ นายเจื้อนี่เป๋นคนกตัญญูฮู้คุณเนาะ เลี้ยงดูป้อแม่จ๋นป้อของเขาจากไป ป้อทองนี่เสียชีวิตไป จากไป ส่วนแม่ปันนั้นก็เมื่อสามีจากไปก็ล้มป่วยลงเนาะ ก็เลยเป๋นหน้าตี้ของลูก ตี้จะต้องเข้าป่าไปเซาะของป่า เซาะเห็ด เซาะหน่อมาขาย เอาเงินเอาทองนั้นมาฮักษาแม่ ฮักษาแม่ปันนี่นะ แม่ปันนี่ก็หันลูกบ่าวลำบาก อินดูลูก ก็เลยฮ้องลูกบ่าวมาอู้ว่า เออ ลูกเหย เมื่อแม่ต๋ายไปแล้วเนี่ย ก็ลูกเซาะหาตี้มันดี ตี้อยู่ดีๆ ใหญ่ๆ โตๆ เน่อ เป๋นตี้เปิ้งเน่อ ไปเซาะอะหยังตี้ใหญ่ๆ โตๆ เป๋นตี้เปิ้ง แล้วลูกจะสมหวังกู้อย่างต๋ามตี้ลูกผาถนา ผู้เป๋นลูกนายเจื้อนี่ก็เจื้อนั่นเนาะ ต๋ามจื้อนั่นน่ะ เออ ฮับกำตี้แม่บอกแม่สอน หลังจากนั้นบ่เมินบ่นาน แม่ปันก็เสียชีวิตเถิงแก่กรรมนะ ทีนี้ก็คนเป๋นลูกนี่ก็จัดก๋านเผาศพของแม่เรียบร้อยนะ ก็ล่ำลาเปื้อนบ้านออกเดินทาง เซาะหาตี้ใหญ่ๆ อย่างตี้แม่บอกนะ แม่บอกว่า หื้อไปเซาะตี้ใหญ่ๆ อยู่เน่อ ลูกจะได้เจริญ ว่า จ๋นมาเถิงหมู่บ้านแห่งนึ่ง ปะใส่คาราวานป้อก๊า ก่ำลังเอาสิ่งของปะโต้เป๋นขบวน มาตี้หมู่บ้านนี่ ก็เลย โอ้ คอแห้งอะเนาะ เข้าไปขอน้ำกิ๋น ก็ป้อจายคนเฒ่าอันเป๋นหัวหน้าก๋องคาราวานก็ถามนายเจื้อว่า อัน ไอ้หนุ่ม ก่ำลังจะไปไหน ถ้าบ่มีตี้ไปก็มาอยู่กับอี่ป้อนี่ก็ได้ นี่นะ จวนอยู่ตวย อันหน่วยก้านดีอะกั๋นเนาะ มาขอกิ๋นน้ำอะ คนมันวาสนาตรงกั๋นแต๊ ญาติโยม ถ้าบ่มีวาสนา โอ้ มันมากิ๋นอย่างนี้อะกั๋นเนาะ บ่หื้อกิ๋น อันนี้ เออ กิ๋นน้ำไป ปอจวนอยู่ตวย นายเจื้อนี่ก็อู้ขึ้นว่า เออ อันผมจะต้องไปเซาะตี้ใหญ่ๆ ต๋ามตี้แม่สั่งไว้ครับ เนาะ ลุงกึ๊ดว่า อันลุงใหญ่ ลุงใหญ่โตปอก่อนะ ป้อจายคนเฒ่านั้นก็บอกว่า ก็ลุงก็ใหญ่ปอสมควรอะนะ เป๋นหัวหน้าก๋องคาราวานนี่ เออ ถ้าว่ากึ๊ดว่าบ่ใหญ่บ่โตสักเต้าใดก็ละต๋ามใจ๋เองอะ เออ ป้อจายหนุ่มคนนี้ หรือว่านายเจื้อนี่ ได้ยินอย่างอั้นก็ โอ้ ลุงนี่ถ้าบ่ปอใหญ่เต้าใด บ่ใหญ่โตเต้าใด ก็ล่ำลาคนเฒ่านี่ หัวหน้าก๋องคาราวานนี่เดินทางจากไป บ่เมินบ่นานก็ไปเถิงหมู่บ้าน เป๋นหมู่บ้านโจ๋รว่ะ ศรัทธาญาติโยม ก่ำลัง โจ๋รนี่จะปล้นเฉพาะเศรษฐีตี้รวยๆ โดยก๋านรีดไถ เมื่อหัวหน้าโจ๋รหันใส่ป้อจายหนุ่มนี่ หรือว่านายเจื้อนี่ เตียวเข้ามาในหมู่บ้านก็เอิ้นถามไปว่า บ่าน้อยจะไปไหนนั่น เออ จะไปตางใด นี่เนาะ นายเจื้อนี่ก็เหลียวผ่อเสียง โอ้ เสียงดัง ใผนี่เสียงดัง ถ้าจะเอิ้นใส่เฮาก็เหลียวผ่อไปตวยเสียงเนาะ ไปหันใส่หัวหน้าโจ๋รก่ำลังฮ้อง ก็เลยเอิ้นตอบไปว่า อันผมก่ำลังจะเตียวไปเซาะหาตี้ใหญ่ๆ โตๆ ครับ นี่เนาะ หัวหน้าโจ๋รได้ฟังอย่างอั้น ก็อู้กับนายเจื้อว่า ก็เนี่ยก่าใหญ่อะ ข้าเนี่ยใหญ่เหลือเปิ้นอะ ต๋ามตี้ไอ้น้อยเซาะหามาจะเซาะอยู่อย่างเงี้ย ข้าเป๋นหัวหน้าโจ๋ร ใหญ่ตี้สุดในหมู่บ้านนี่ นายเจื้อได้ฟังหัวหน้าโจ๋รอู้อวดโอ้อวด ก็ตอบไปว่า เออ บ่เอา ผมจะบ่อยู่ตี้นี่ ตี้นี่บ่ใจ้ตี้ใหญ่ๆ โตๆ สำหรับผม นี่นะ เมื่อไอ้หนุ่มนายเจื้อนี่อู้จบก็เดินจากไป ระหว่างตางในก๋านเดินทางก็ผ่านจ๊างโขลงใหญ่โขลงนึ่ง เป๋นหมู่เป๋นฝูงนึ่ง จ๊างเปิ้นฮ้องเป๋นโขลง มีจ๊างตั๋วใหญ่อยู่นึ่งตั๋ว นึ่งเชือกนี่นะ เป๋นหัวหน้าฝูง ไอ้หนุ่มนี่ก็เตียวเข้าไปถามว่า เนาะ ต้านแม่นคนตี้ข้าตวยเซาะหาก่อ สมัยนั้นนี่ สัตว์นี่อู้ภาษาคนได้หรอ ต้องเข้าใจ๋ว่ามันเป๋นนิทานนะ นะ ต้านเป๋นผู้ตี้ข้าตวยเซาะหาแม่นก่ออะ โอ้ ศรัทธาญาติโยม เมื่อฮู้เหตุตี้นายเจื้อ หรือว่าไอ้หนุ่มคนนี้เดินออกจากบ้านมา จ๊างก็หันเหตุ หันว่านายเจื้อนี่เป๋นคนมีความเจื้อมั่น มีความซื่อสัตย์ มีความกตัญญูต่อป้อต่อแม่ จ๊างตั๋วนี้ก็เลยเอาแก้วสารพัดนึกหื้อกับไอ้หนุ่มคนนี้ แล้วก็บอกหื้อไอ้หนุ่มคนนี้ หรือว่านายเจื้อนี้ว่า เมื่อเจ้านึกสิ่งใดก็จะได้สิ่งนั้นต๋ามปรารถนาเน่อ มีข้อแม้ว่าต้องขอในสิ่งดีๆ เต้าอั้นนะ ถ้าขอสิ่งบ่ดี แก้วนี้หายเน่อ ต้องขอสิ่งดีๆ เมื่อนายเจื้อคนนี้ได้แก้วสารพัดนึกแล้ว ก็ไปขอแผ่นดินน่ะ ขอแผ่นดินหื้อกับตั๋วเก่า ก็ตั้งหน้าตั้งต๋าทำสวนทำไฮ่เนาะ ปลูกผักปลูกหยังขายผลผลิตจ๋นร่ำรวยเป๋นเศรษฐี มีฐานะมั่นคง เมื่อตั๋วเองมีฐานะมั่นคงก็จ้วยเหลือคนตี้อ่อนแอกว่าตั๋วเอง จ๋นเป๋นตี้ฮักของคนทั่วไปนี่ โด ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ผ่อเวลาก็ เออ เว้ย จบไปเสียแล้ว เสียดายเนาะ เอาไว้วันใหม่ ความจริงก็มีนิทานเดี๋ยวมาเล่าหื้ออยู่ แล้วก็จะอู้เรื่องความกตัญญูนี่ก็นักอยู่ ก็ได้ไปฟังต้านมหาเนาะ ต้านมหาสมชาติต่อ เหลือเวลาแถม 7 นาที โอ้ ไวเหมือนกั๋นเนาะ เอ้า ต่อไป โทรมาหากั๋น ใผจะอู้จะจ๋าแจ้งผลก๋านฮับฟัง ฟังแล้วเป๋นอย่างใด ชั่วโมงนี่กำเดียวเต้าอี้นะ ญาติโยมต้านตังหลาย เนาะ ผ่านไปแล้ว ก็เดี๋ยวหลับหื้อตื่น วันพูกก็แจ้งแหมละ 0998366322 อ้าว กดเข้ามาสนทนาอู้จ๋า มีเข้ามาแล้ว สายแรกมาแล้วเนาะ จากตังใดไปหยังโวย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากไหน วัดเกตการามเจ้า อ๋อ แม่จันติ๊บเน่อเนาะ เจ้า ฟังอยู่ตั้งแต่เจ๊าแล้วล่ะเจ้า สาธุ ตั้งแต่ท่านเทศน์แล้วเจ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด แม่จัน เอาไวๆ ลวดๆ เลย แม่จันไหน เจ้า เออ อั้นกะ คนเมืองแป้เปิ้นฮู้จักแหละ เจ้า สาธุ แม่จันปางิ้ว เวียงป่าเป้า เจียงฮาย สายต่อไป เจริญปอน สาธุเจ้า หรี่วิทยุหน่อย เจ้า เออ จากตี้ไหน รายงานตั๋วเลย จากอัน ขุนโค้งหางดงเจ้า อ๋อ ขุนโค้งหางดง เจ้า เออ ฟังชัดดีก่อ ฮะ จะได้ก่อ ฟังชัดเจนก่อ เจ้า ชัดเจนเจ้า ฟังจากสถานีไหน บ้านแป้นเรดิโอ โอ้ เจ้า ฟังกั๋นไปตึงวันเน่อ เจ้า อันท่านมาเดี่ยวนี้ท่านยังบ่เข้าจัดตี้ 996 อะ เออ เข้าแล้ว ฟังท่านตี้นั่นน่ะ เออ มาเพ่กะ ฟัง 104 เพ่เน่อ แม่เจ้า 104 มันฮับบ่ใจ้ได้ มันมีสถานีซ้อนกั๋น ได้ หางดงได้ 103 โฮงงัว ไหลเอา แม่เจ้าอะ ไหลซ่องหา ได้ฟัง อ่ะ บ้านแป้นเรดิโอนี่ได้เหรอ ได้กะ แม่เจ้า ได้กะ ได้ 103.50 เน่อ เจ้า ตี้โฮงงัวนี่ได้กะ ตี้อันแดนดินถิ่นล้านนานี่กะ ยังจ๋ำได้ ปะโธ่ เปิ้นโพสต์ไปแผวป่าเมี่ยงปู้น จ้างเซาะหาหน่อยเน่อ จะกิ๋นก๋วยเตี๋ยวก็อย่าไปยืนอย่างร้านข้าวผัดหั้นเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า เออ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สวยเน่อ แม่สวย อยู่ดีมีสุข อ้าว เจริญปอน กราบไหว้สาเจ้าท่านพระครู ว่าโวยโวยลวดเลย เอา สาธุ ไปยังโวย รายงานตั๋วอย่างเดียว เออ เจริญปอน ติดแล้วเนอะ เจ้า จากตี้ไหน เจ้า จากน้ำรัดเจ้า น้ำรัดจอมตองกะ เจ้า โอ้ ได้ยิน ไหว้สาเจ้า ได้ยิน เจ้า ชัดใก้หั้นเนาะ ขอบคุณเนอะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าท่านอาจ๋ารย์ อยู่ตี้ไหน ฟังดีเน่อ อยู่ตี้ไหน แม่กองแลง เมืองน้ำบิน อำเภอเมืองปาน อ๋อ จังหวัดลำปาง ชัดเจนดีเน่อ เออ แม่กองแลง เมืองปาน เออ เอาละ สาธุ แม่กองแลง ต่อไป เจริญปอน เจริญปอน อยู่ตี้ไหน เจริญปอน อ้าว มาอู้สายไมค์มา เจริญปอน ไหว้สาเจ้า อ้าว อยู่ตังใด อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ด บ้านหยัง ตำบลหยัง บ้านตองขุย หมู่ 3 เจ้า อ๋อ ฟังคลื่นหยังนี่ เจ้า ตี้ฝายหินน่ะเจ้า ฝายหินเนาะ เออ สาธุ เจริญปอน ต่อไป ติดแล้ว เจริญปอน โยมไปเมาฟังวิทยุอะ ต้องฟังโทรศัพท์เพ่นน่ะ เจริญปอน ฮัลโหลเจ้า อะไรนะ อยู่ตี้ไหน เจ้า อยู่นะคะเจ้า เออ โอ้ ศูนย์อะ ศูนย์อันแม่เหย ปิดวิทยุเหีย เมืองพานเจ้า เมืองพานเนาะ ปิดแล้วเจ้า เมืองพาน เมืองพาน สาธุ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ตังกาดก้อมนะเจ้า เออ กก กาดก้อม เจ้า กาดก้อม เวียงเจียงใหม่ เจริญปอน แหมนาทีเดียว จากตังใด อยู่ดอยเต้าเจ้า ดอยเต้า โอ้ เจ้า บ้านสังนี่ ฮะ บ้านหัง อยู่บ้านโป่งทุ่ง โป่งทุ่งดอยเต้า โอ้ ตำบลโป่งทุ่ง อำเภอดอยเต้า จังหวัดเจียงใหม่เจ้า เออ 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 โอ้ ก็หาได้ยินนี่เนอะ ดอยเต้านี่นะ เออ เออ ดอยเต้า ดอยเกิ้งนี่ค่ะเจ้า เออ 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 ฟังชัดดีก่อ เจ้า ชัดดี ฟังสถานี ฟังตึงวันโทรบ่ตานเจ้า สถานีหยัง คลื่นหยัง อ๋อ คลื่นลี้เจ้า เมืองลี้ก่ะ โอ้ เจ้า เมืองลี้เจ้าว่านะ ลี้จิตเจ้าว่านั่นแหละ ดอยเต้าเปิ้นใหญ่เหรอ ดอยเต้าเปิ้นนั้น เปิ้นเดาะลิ้นตั๋วอย่าง ลองแป๋งอะ ลองแป๋งดอยเต้าอะ เจ้า เออ ไปอีกจะได้ไหมไอ้นี่ สำเนียงอะ สำเนียงดอยเต้า เออ สำเนียงดอยเต้าก็ไปอีกอย่างไอ้นะกะ เออ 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 อย่างนี้ละกะ เจ้า อ้าว โชคดีเนาะ เออ เสียดายเวลาหมดไปเสียแล้วเนอะ ญาติโยม เอาไว้เต้าอี้ก่อน จบสำหรับอาตมาภาพ นำรายก๋านจากลาท่านผู้ฟังไปก่อนเนอะ ปะกั๋นแถมใหม่โอกาสหน้า โชคดีมีชัย อายุ วัณโณ สุขัง พลัง อบายมุข ลูกรัก อบายมุขต่างๆ เช่นเหล้า การพนัน รวมไปถึงบุหรี่ ยาเสพติดนั้น ก็รู้กันอยู่ทุกคนว่ามันเป็นของไม่ดี เป็นตัวบ่อนทำลายเงินทอง สุขภาพร่างกาย แล้วก็ก่อความเดือดร้อนให้คนรอบข้างมากมาย แต่ทั้งที่รู้อยู่เต็มอกนี่แหละก็ยังตกเป็นทาสของมัน ทิ้งมันไม่ได้ ด้วยเหตุผลต่างๆ ที่สรรหามาอ้าง ซึ่งล้วนบอกว่าเป็นความจำเป็นทั้งสิ้น ตัวลูกเองลองไตร่ตรองพิจารณาให้ดี ให้ลึกสักนิดว่า สิ่งเหล่านี้เคยให้อะไรดีๆ แก่คนติดบ้าง เคยให้คุณที่จีรังยั่งยืนหรือเปล่า เคยทำให้ได้ดิบได้ดีหรือไม่ ทำให้มีหน้ามีตาขึ้นบ้างไหม เห็นมีแต่ทำลายคนเรา ทำให้เราตกต่ำ ทำให้สิ้นเปลืองโดยใช่เหตุ ทำให้เสียเวลาเสียสุขภาพทุกอย่าง แล้วอย่างนี้ก็อยากจะถามลูกว่า ถ้าเราไปเป็นทาสของมันเข้า เชื่อมสัญญาณไปตี้ลำปาง นิมนต์ท่านสมชาติ ชาตปัญโญได้จัดรายการ เอ้า ญาติโยมก็บ่ต้องโทรหาอาตมาแล้วเด้อ ไม่รับสายแล้ว ก็เดี๋ยวสรงน้ำแล้วก็จะจ๋ำวัดแล้ว นิมนต์เลยครับ นิมนต์ ครับ ถวายความเคารพ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้าผู้เป็นครูของเตวดาและมนุษย์ตังหลาย นอบน้อมเถิงคุณของพระธรรมเจ้า คุณของพระสังฆเจ้า คุณของปิตามารดา คุณครูบาอาจ๋ารย์ตังหลาย จงมาแผ่บารมี ปกเกล้าเกศา ปกป้องคุ้มครอง พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ขอแสดงความเคารพ ขอแสดงความนับถือต่อครูบาอาจ๋ารย์ทุกรูปทุกองค์เด้อครับ ตี้เข้ามาฟังรายการสารธรรม อู้จ๋าภาษาธรรมกำเมืองเนาะ ในยามค่ำคืนของวันนี้ ซึ่งเกล้ากระผมอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ได้รับเมตตาจากครูบาอาจ๋ารย์ ท่าน ผอ. ท่านผู้อำนวยการคลื่นสีขาวเพื่อชาวประชา ท่านพระครูอภิวัฒนวิกรม ได้มอบหมาย ได้เมตตาหื้อร่วมจัดรายการในค่ำคืนของวันพุธต้นเดือนเนาะ 2 สัปดาห์ด้วยกั๋น เวลา 21 นาฬิกา ก็จะได้นำสารธรรมในพระธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้า ได้มาเปิดมาเผยมาอู้มาจ๋าต๋ามมุมมองตี้อาตมาภาพได้ฮ่ำได้เฮียน ได้ศึกษาได้เฮียนฮู้มา วันนี้ก็คงจะอู้ในเรื่องราวตี้มันเป๋นปัจจุบันเนาะ เป๋นสารธรรมตี้มันจ๋ำเป๋นต่อภาวะปัจจุบันนี้ โดยเฉพาะวันนี้ถ้าเปรียบไปแล้วก็เหมือนกับเป๋นวันดา จะมีงานใหญ่ในวันพรุ่งนี้ วันนี้ก็เป๋นวันดาของงานใหญ่ตี้จะเกิดขึ้น หลายคนก็คงจะนึกออกละเนาะ วันนี้วันตี้ 11 สิงหาคม พรุ่งนี้ก็เป๋นวันตี้ 12 สิงหา ชาวไทยทุกคนทุกผู้ทุกท่าน ตั้งแต่ลูกเด็กเล็กแดง ลูกเด็กเล็กแดง จ๋นมาเถิงอี่ป้ออี่แม่คนเฒ่าคนแก่ตังหลาย ก็จะทราบเป๋นอย่างดีว่าวันตี้ 12 สิงหาเป๋นวันแม่แห่งชาติเนาะ ก็ขอแสดงความยินดีเนาะ กับคุณแม่ตังหลายตี้มีลูกมีเต้าอยู่ถ้อยฟังกำ มีลูกมีเต้าตี้หวังหาอาลัยเอาใจ๋ใส่คุณป้อคุณแม่ ตลอดเถิงแสดงความนับถือต่อน้ำจิตน้ำใจ๋ของลูกเต้าตังหลาย บ่ว่าจะเป๋นจาติใดภาษาใดเนาะ คนในโลกของเฮานี้ทั้งหมดทั้งมวล ตี้เป๋นลูกเป๋นเต้าตี้รำลึกนึกเถิงบุญคุณของป้อของแม่ตลอดเวลา และได้ทดแทนบุญคุณของป้อของแม่มาตลอด ก็ขอแสดงความนับถือในน้ำจิตน้ำใจ๋ของทุกๆ คนตี้บ่ทอดทิ้งคุณป้อคุณแม่ โดยเฉพาะหลายๆ คนตี้ฟังรายการอยู่ในขณะนี้เนาะ และฟังรายการ ติดต๋ามรายการตี้ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวเพื่อชาวประชาได้จัดรายการกั๋นทุกช่วงเวลาก็ได้กล่าวเถิงได้อู้เถิงในสิ่งตี้จะเกิดขึ้นในวันพรุ่งนี้ ก็คือวันแม่แห่งชาติ ก็ได้อู้จ๋ากั๋นเถิงเรื่องตี้เกี่ยวข้องกับคุณแม่เนาะ อย่างตี้ท่านพระครูอภิวัฒนวิกรมได้อู้ไปในช่วงเวลาของท่าน ซึ่งมีเวลา 1 ชั่วโมง ก็พยายามได้อู้ได้จ๋าเรื่องความกตัญญูกตเวทีต่อสิ่งต่างๆ ทั้งหลายทั้งมวล โดยเฉพาะในความกตัญญูต่อคนตี้เป๋นแม่เนาะ เพราะว่าวันพรุ่งนี้จะเป๋นวันแม่ละ เพราะฉะนั้นวันนี้ก็เลยได้อู้ได้จ๋ากั๋น โดยเฉพาะเกี่ยวกับเรื่องแม่โดยเฉพาะเนาะ ความเป๋นมาของวันแม่แห่งชาติ ญาติโยมตังหลาย หลายคนก็คงจะฮู้ละว่า โอ้ มันมีความเป๋นมาจาใดนะ แต่ว่าบางคนก็อาจจะยังบ่ทราบกำเตื้อว่าเดิมทีมีมานั้น วันแม่แห่งชาตินี่มันเกิดขึ้นตั้งแต่เมื่อใดเนาะ ในประเทศไทยของเฮานั้นก็เกิดขึ้นตั้งแต่ปี๋ 2493 อี่ป้ออี่แม่ตังหลาย เมื่อพระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชขึ้นเถลิงถวัลย์ราชสมบัติ ได้รับการอภิเษกเนาะ เป๋นพระเจ้าอยู่หัวของปวงชนชาวไทยรัชกาลตี้ 9 พระองค์ก็ได้มาปรึกษากับคณะรัฐมนตรีในรัฐบาลของรัฐบาลในสมัยของพระองค์ตี้พระองค์ขึ้นครองราชย์ ก็บอกว่า อู้ ในนานาประเทศเปิ้นก็มีวันสำคัญหลายๆ วันตวยกั๋น โดยเฉพาะวันแม่ สังคมโลกตี้เปิ้นเจริญแล้วเปิ้นมีวันแม่แห่งชาติของเปิ้น ประเทศไทยของเฮายังบ่ได้กำหนดกฎเกณฑ์ว่าในเรื่องของวันนี้กำเตื้อเนาะ คนตังหลายก็มาประชุมชุมนุมกั๋น ปรึกษาหารือกั๋น โดยเฉพาะคณะรัฐมนตรีก็ได้มาพิจารณาหันว่า อู้ อันจาวไทยของเฮาเนี่ยก็มีช่วงเทศกาลตี้สำคัญเนาะ เทศกาลสงกรานต์ สงกรานต์ หรือว่าปี๋ใหม่นะ ปี๋ใหม่ อย่างปี๋ใหม่เมืองสงกรานต์สมัยก่อนนี่ก็มี 13 14 15 อี้เนาะ เปิ้นก็เลยว่าช่วงวันสงกรานต์ส่วนใหญ่คนตังหลายก็กลับบ้านกลับจองเป๋นวันหยุดอยู่แล้ว ก็เอาวันตี้ 15 เมษาเป๋นวันแม่แห่งชาติ ในสมัยนั้น ก็ได้ดำเนินก๋านประกาศหื้อเป๋นวันแม่แห่งชาติ วันแม่แห่งชาติตลอดตั้งแต่ปี๋ 2493 เป๋นต้นมา จ๋นมาเถิงปี๋ 2519 ศรัทธาญาติโยมตังหลาย ตังคณะรัฐมนตรี คนไทยตังหลายก็หันว่า โอ้ พระเจ้าอยู่หัวของเฮามีพระบรมราชินีนาถคู่บุญคู่บารมี ตี้ก็มีปุญญาบารมีสร้างคุณงามความดีแก่คนไทย จ๋นคนไทยก็ฮ้องพระองค์ว่าเป๋นแม่ของแผ่นดินเนาะ เป๋นแม่ของแผ่นดิน ก็เลยมาอู้มาจ๋ากั๋นว่า เอ๊ะ เฮาจะปรับปรุงเปลี่ยนแปลง ย้ายวันแม่แห่งชาติจากวันตี้ 15 เมษา มาเป๋นวันตี้ 12 เมษา จะเป๋นจาใดกั๋น สุดท้ายคนตังหลายก็หันดีหันงามหันควร ว่าเอาเป๋นวันตี้ 12 ก็แล้วกั๋น เป๋นวันแม่แห่งชาติละ เป๋นวันเฉลิมฉลองพระราชสมภพขององค์สมเด็จพระนางเจ้าพระบรมราชินีนาถ ต๋อนนี้ของพระเจ้าอยู่หัวรัชกาลตี้ 9 ปัจจุบันก็เป๋นพระพันปีหลวง เป๋นของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ของเฮา ก็เลยมีมติกั๋น ตกลงก็ประกาศตั้งแต่วันนั้นจ๋นเถิงวันนี้ อี่ป้ออี่แม่ตังหลาย ก็ถือเอาวันตี้ 12 สิงหา เป๋นวันแม่แห่งชาติ 12 สิงหามหาราชินีนะ เป๋นวันแม่แห่งชาติ ซึ่งพอประกาศเป๋นวันแม่แห่งชาติแล้ว ก็มีกิจกรรมต่างๆ ตี้เปิ้นจัดขึ้นมา เพื่อจะเฉลิมฉลองสรรเสริญคุณงามความดีของคุณแม่ โดยเฉพาะสมเด็จพระนางเจ้าพระบรมราชินีนาถ ตี้เป๋นแม่ของแผ่นดิน เป๋นแม่ของพสกนิกรในฐานะนึ่ง เพราะว่าเป๋นผู้ตี้คนตังหลายคนไทยของเฮาซึ่งนับถือสถาบันพระมหากษัตริย์เนาะ ก็ยกเอาคุณงามความดีของพระองค์มาสรรเสริญ มาหื้อชาวไทยตังหลายได้ชื่นชมในวันแม่แห่งชาติ ก็มีก๋านจัดงานในสถานตี้ราชก๋านต่างๆ มีก๋านถวายพระพร สมัยก่อนก็ถวายพระพรกั๋น กระทรวงทบวงกรมต่างๆ หน่วยงานต่างๆ ข้าราชบริการ บริพารในหน่วยงานต่างๆ แม้กระทั่งประชาชนก็ถวายพระพรในวันพระราชสมภพ ของพระราชินีของเฮาตี้เป๋นวันแม่ ก็มีก๋านทำบุญตักบาตรเนาะ หลายอย่างหลายประก๋าน เพื่อจะทำหื้อเกิดบุญเกิดกุศล แล้วก็ถวายแด่พระองค์ท่าน บ่เต้าแต่นั้นก็ยังมีส่วนตี้สำคัญก็คือในเมื่อเป๋นวันแม่แห่งชาติ ก็เท่ากับว่าเป๋นวันแม่ของคุณแม่ทุกๆ คนในชาติไทยของเฮา ในชาติไทยของเฮา ในประเทศไทยของเฮา หรือว่าเป๋นคุณแม่ตี้เป๋นคนไทยไปอยู่ต่างประเทศก็เช่นเดียวกั๋น ก็ถือเอาวันนี้เป๋นวันแม่แห่งชาติ หื้อความสำคัญต่อคุณแม่ จะระลึกนึกถึง ได้กล่าวถึงกั๋นในเรื่องของคุณแม่โดยเฉพาะ คุณป้อบ่เกี่ยววันนี้ คุณป้อบ่เกี่ยวเนาะ แต่ส่วนมากก็เกี่ยวอยู่นะ ถ้าลูกเต้ากลับมาบ้านมาจองก็ได้รางวัลตึงป้อตึงแม่เหมือนกั๋นนะ วันป้อก็มีต่างหาก วันตี้ 5 ธันวา มหาราชเนาะ แล้วก็วันพระราชสมภพวันเกิดของในหลวงก็เป๋นวันป้อแห่งชาติเหมือนกั๋น แต่ถ้าวันแม่ก็จะอู้กั๋นถึงแต่เรื่องแม่เนาะ ทำไมถึงมีวันแม่แห่งชาติ ญาติโยมตังหลาย ในสมัยก่อนก็คงบ่ต้องมีเนาะ ในสมัยเมื่อ 2,000 เป๋นหมื่นๆ ปี๋ตี้ผ่านมา เอาง่ายๆ ว่า 2,500 ปี๋นี้ ตี้พระพุทธเจ้าอุบัติขึ้นในโลกนี้ก็บ่ได้อู้ถึงว่ามีวันแม่แห่งชาตินะ คงบ่มีในสมัยนั้น เพราะว่าตี้บ่มีเพราะอะหยัง เพราะทุกๆ วันก็คงจะเป๋นวันแม่ของคนในสมัยนั้น เพราะคนในสมัยก่อน คนในอดีตนั้น เปิ้นมีความกตัญญูกตเวทีเป๋นหลักเนาะ โดยปกติอี้นะ โดยปกติเปิ้นมีความกตัญญูกตเวทีอยู่แล้ว บ่เหมือนคนในยุคปัจจุบัน ในสมัยปัจจุบันนี้ อี่ป้ออี่แม่ตังหลาย นับวัน นับวัน ความกตัญญูกตเวทีจะห่างจากจิตจากใจ๋ของคนไปทุกขณะ ทุกขณะ ทำไมอาตมาได้ถึงว่าความกตัญญูกตเวทีมันห่างจากจิตจากใจ๋ของคนไปทุกขณะ ทุกขณะ อี่ป้ออี่แม่ตังหลายคงจะได้ยินข่าวเนาะ ตางบ้านเมืองของเฮาก็มีข่าวตางทีวี บ่าเดี่ยวนี้ ข่าวอะหยังตี้ลงนี่บ่ค่อยได้ตัน ทีวีนี่กว่าจะฮู้นี่ วันพูกปู้นน่ะ ได้ฟังข่าว ทีวีอาจจะออกจ๊าไปชั่วโมง 2 ชั่วโมง แต่บ่าเดี่ยวเนี้ย ตางคนตี้เปิ้นออกข่าวตางคลิปตางหยัง เปิ้นถ่ายทำข่าวกั๋นเองเนาะ ข่าวตางเฟซบุ๊กตางไลน์เนี่ย โอ้ มีเรื่องราวหยังเกิดขึ้นก็จะฮู้ บางครั้งบางทีเกิดความสลดหดหู่ใจ๋ ลูกฆ่าป้อฆ่าแม่ ฆ่าแม่บังเกิดเกล้า โดยสาเหตุเพียงเล็กน้อย แม่ด่าก็ฆ่า แม่สอนก็ฆ่าก็มี บางคนขอตังค์แม่บ่ได้ ฆ่าแม่ไปก็มี และตี้หนักไปกว่านั้น ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย เมื่อสมัยก่อนเนาะ กำว่าบ้านพักคนชรานี่ เป๋นเรื่องในฝัน เป๋นเรื่องตี้เป๋นไปบ่ได้นะ คนสมัยก่อนนี่บ่มีใผทิ้งป้อทิ้งแม่ บ่มีใผเอาคนเฒ่าคนแก่ ไล่คนเฒ่าคนแก่ออกจากบ้าน มีแต่คนจะอุปัฏฐากอุปถัมภ์ ค้ำชูดูแลป้อดูแลแม่ ลู่กั๋นเลี้ยงป้อ ลู่กั๋นเลี้ยงแม่ แต่คนบ่าเดี่ยว บางทีคนเฒ่าคนแก่ โอ้ มีลูกมีเต้า เจ็ดคน แปดคน แปดคน เก้าคนเนาะ บางพ่องมี 10 ป๋ายก็มี ในสมัยนี้อาจจะมีบ่นักอย่างอั้น คนสมัยก่อนมีลูกเป๋น 10 เนาะ บางพ่องมี 14 15 คนก็มีนะ แต่ลูกเป๋น 10 คนเนี่ย ป้อแม่เลี้ยงมาตั้งแต่น้อยจ๋นเถิงใหญ่ หื้อก๋านศึกษา หื้อได้ฮ่ำได้เฮียน หื้อมอบทรัพย์สมบัติทรัพย์สินหื้อทุกคน แต่ปรากฏว่า บางครอบครัวมีลูกเป๋น 10 แต่บ่มีใผจะเลี้ยงดูป้อแม่ได้ เพราะอะหยัง เขาก็มีเหตุผลของเขา แต่ละคนก็ว่ากั๋นไปเนาะ บางพ่องก็บอกว่า โอ้ อันป้อแม่หื้อทรัพย์สินเฮาน้อย ปี้เก๊านะกะ ได้ทรัพย์สินนัก ก็ยังบ่ดูแลป้อแม่ ปี้เอ๋ยนะกะ ลูกแม่ญิงนะกะ ดูแลป้อแม่ ยังบ่ดูแล เฮามีลูกมีเมีย เฮาบ่สะดวกจะผ่อคอยป้อแม่ คนนั้นก็ว่าจานั้น คนนี้ก็ว่าจานี้ เอาไปเอามา บ่มีใผเลี้ยงป้อเลี้ยงแม่ บางพ่องบางคนได้ทรัพย์สมบัติจากป้อจากแม่ไปแล้ว ลอยแพป้อแม่ ปี้น้องตังหลาย ทรัพย์สมบัติบ้านช่องห้องหอก็เอาของป้อของแม่ไปเหียหมดละ มีครอบมีครัวมา บ่หันป้อแม่อยู่ในสายต๋า อู้กำอู้จ๋าหยังก็บ่ถนอมน้ำใจ๋ โอ้ คนเฒ่าคนแก่ เฒ่ามาแล้วหวังจะเปิ้งลูกเปิ้งเต้า เปิ้งบ่ได้เนี่ย จะใดดี โอ้ บ่ม่วนอกบ่ม่วนใจ๋ ได้ทราบข่าวว่าเปิ้นมีบ้านพักคนชรา ก็ไปขออยู่ตวยเปิ้นว่า ไปขออยู่บ้านพักคนชราก็มี บางผู้บางท่าน บางผู้บางคน บ่ได้ไปขอคนเดียว ลูกปาไป ปาไปฝากไว้ว่า ทีแรกก็ปาไปฝากไว้เน่อ เอาอี่แม่มาฝากสักวันสองวัน อันกระผมเขาจะไปธุระหั้นนี่ บ่ฮู้จะหื้อแม่เปิ้นอยู่กับใผ ก็เอาไปหื้อเจ้าหน้าตี้เปิ้นดูแลหื้อ เอาจากวันสองวัน กลับไปกลับ เอาไปเอามา เป๋นว่าฝากลืมว่ะ ฝากลืม บ่กลับไปเยี่ยมไปเยียนเลย ป่อยเปิ้นหื้ออยู่หั้นก็มี อันนี้เป๋นเรื่องตี้มันเกิดขึ้นแล้ว มันมีขึ้นแล้ว อี่ป้ออี่แม่ตังหลาย บ่าเดี่ยวนี้เนาะ บ้านพักคนชรานี่บ่ปอนะ สร้างเต้าใดก็บ่ปอ บ้านพักคนชราตี้บางแคบ่าเดี่ยวนี้ โอ้ หลายตี้หลายแห่งตี้เปิ้นสร้างกั๋น บ่ปอ ถ้าใผจะไปอยู่หั้น ก็ต้องจองไว้ บางเตื้อจองข้ามปี๋ก็มีนะ กว่าจะได้ไปอยู่ แสดงว่ามันเต๋ม มันเต๋ม มีคนนัก มีคนนักอย่างอี้เนาะ อันนี้คือสิ่งตี้มันเกิดขึ้นในยุคปัจจุบัน ในสังคมปัจจุบัน ในสังคมตี้คนเฮานี่หันแก่ตั๋วนักขึ้น หันแก่ตั๋วนักขึ้น ละป้อละแม่ ทิ้งป้อทิ้งแม่ ป่อยป้อป่อยแม่ไปอยู่ตี้จะอั้น เปิ้นก็เลยทำ ในหลวงเนาะ รัชกาลตี้ 9 ของเฮา เปิ้นก็เลยหันว่า เอ๊ะ อนาคตตังหน้าอาจจะมีเหตุก๋ารณ์อย่างอี้เกิดขึ้น ก็คือเหตุก๋ารณ์ตี้คนละป้อละแม่ ทิ้งป้อทิ้งแม่ ตี้บ่เอาใจ๋ใส่ บ่กตัญญูดูแลป้อแม่นี่ จะมีนักขึ้น เนี่ยจะใด ก็สร้างความตระหนักหื้อคนเฮาได้หันมาสนใจ๋ป้อสนใจ๋แม่ หื้อมีความกตัญญูกตเวที โดยจัดหื้อมีปี๋นึ่ง อ่ะ อย่างน้อยก็มีวันนึ่งก็แล้วกั๋น ใผตี้บ่ฮักบ่เอ็นดูป้อแม่ บ่กตัญญูกตเวทีป้อแม่ มัวแต่ฮิแต่หา ก็จัดหื้อวันนี้เป๋นวันวันนึ่ง ตี้มันอยู่ตี้ไหนก็ต๋าม หื้อได้ฮู้ว่าวันนี้เป๋นวันแม่ อย่างพอวันตี้ 12 สิงหา ศรัทธาญาติโยมตังหลายก็จะหันมีคัทเอาท์ มีป้าย มีป้ายไวนิลใหญ่ๆ ไปติดต๋ามแยกต่างๆ 12 สิงหามหาราชินีเนาะ วันแม่แห่งชาตินี่นะ ทุกตี้ทุกแห่งเปิ้นประดับประดา เฮาไปตี้ไหนก็จะหัน เปิ้นก็จะมีกำกลอน แม่นี้มีบุญคุณอันใหญ่หลวง ก็เปิดเพลงกั๋นก็มี มีกำกลอน มีกำกลอนสำหรับคุณแม่ พระคุณแม่ล้นฟ้ามหาสมุทร เนี่ย ไปตางใดก็หันเนาะ คนตังหลายก็ได้หัน บางพ่องบางทีบางคนเนี่ย โอ้ เฮาปี๋นึ่งเนาะ ลืมจื้อแม่ไปเลย ลืมเรื่องราวของแม่ไปเลย ทำก๋านทำงานส่งก้าสตางค์ไป พอมาฟังเพลงก้านำนมฟังไป นั่งในรถฟังไปตางสถานีวิทยุป้อง หรือว่านั่งดูทีวีอยู่ เปิ้นสรรเสริญเยินยอพระคุณของแม่ เอาสารคดีเกี่ยวกับคุณแม่มาออก เอาเรื่องราวของแม่มาออก โอ้ นั่งดูทีวี นั่งฟังรายก๋านวิทยุ นั่งไห้ นึกเถิงบุญคุณของแม่ ปี๋ทั้งปี๋มานึกได้แค่วันเดียว เนื่องจากว่าสื่อต่างๆ ประโคม ก็ยังดีนะ อี่ป้ออี่แม่ตังหลาย ศรัทธาตังหลาย ก็ยังดี อันนี้ก็เป๋นสิ่งตี้ตักเตือนคนได้พอสมควรเหมือนกั๋น มันก็ทำหื้อเกิดประโยชน์ อาตมากึ๊ดว่า วันแม่เนี่ยเป๋นวันตี้ทำหื้อเกิดประโยชน์มากมายมหาศาล โดยเฉพาะก๋านตี้พอเถิงวันแม่ปุ๊บเนี่ย ตางโฮงร่ำโฮงเฮียนต่างๆ เนาะ เปิ้นก็จัดกิจกรรม หื้อลูกหื้อเต้า หื้อละเด็กเล็กแดง ลูกน้อยหลานน้อยของเฮา ตั้งแต่อนุบาลไปนะ มีงานวันแม่หื้อลูกหื้อเต้า อาจจะมีดอกมะลิเนาะ ดอกมะลิหื้อกับลูก ไปได้ตัดตี้อก ของแม่ ได้กราบ ได้ไหว้ ได้สาแม่ อันนี้ก็เปิ้นก็จะมีกิจกรรม มีกิจกรรมอย่างอี้ ซึ่งทุกๆ ปี๋เนาะ เฮาก็จะหันกั๋นนะ โดยเฉพาะคนตี้เป๋นคุณแม่เนี่ย โอ้ ถ้ามีลูกหลายคนก็ ถ้าเลี้ยงดูลูกเอง เป๋นผู้ปกครองโดยตรงนี่ก็จะได้ไปร่วมกิจกรรมกับโรงเรียนต่างๆ ตี้ลูกเฮาไปอยู่เนี่ย ไปนั่งเป๋นแถวเป๋นแนว เปิ้นก็จะมีกิจกรรมก่อนตี้จะมีก๋านกราบแม่ เปิ้นก็จะมีก๋านอู้พรรณนาเถิงบุญคุณของป้อแม่อี้เนาะ อนุญาตหื้อลูกเข้าไปกราบตี้ตี๋นของคุณแม่ กราบตี้ตี๋น กราบตี้อก ตักดอกมะลิตี้อกหื้อแม่ หื้อแม่ หื้อศีล หื้อปอนลูก โอ้ ลูกบางคนอยู่บ้านบ่เกยเยียะเลย แต่ว่าไปโรงเรียนหันเปื้อนเยียะ หันคนตังหลายเยียะ ก็เยียะตวยกั๋น เยียะไปเยียะมา ประทับใจ๋ ไห้ส่อกั๋น กอดกั๋นนะ บางครั้งบางทีนะ คุณแม่ก็เช่นเดียวกั๋น มีลูกมาแล้วปุ๊บ โอ้ ตั๋วเองอยู่บ้านอยู่จองบ่ได้ ต้องเซาะว่าหากิ๋น เซาะเงินเซาะทองมาเลี้ยงดูลูกเต้า วันตังหน้าลูกจะต้องมีก๋านศึกษา ถ้าอยู่บ้านนอกบ้านนาก็ โอ้ เยียะจะใดดี ก๋านศึกษาของลูกของเต้าต้องใจ๊เงิน ก็ต้องละลูกไว้กับป้อกับแม่ ไปทำก๋านทำงานต๋ามกรุงเทพฯ กรุงไทย เมืองใหญ่เมืองหลวง ไปทำก๋านทำงานเปิ้นก็ ถ้ามีวันหยุดเทศกาลก้า เปิ้นก็หื้อกลับมาแหมเตื้อ ถ้ามีวันแม่ก้า เปิ้นก็หื้อกลับมาแหมเตื้อ เป๋นวันหยุดลูก ก็อาศัยเวลา อาศัยจังหวะอย่างเนี้ย จะได้กลับมาหาลูกหาเต้า มากอดลูกกอดเต้า โอ้ บางคนเนี่ยปี๋เป๋นปี๋ วันหยุดนักขัตฤกษ์ว่า เอ้า บ่มา ขอไปวันแม่อย่างเดียว อยากจะไปหื้อลูกได้กราบได้ไหว้ อยากไปหาลูก อยากจะไปกอดลูก ปี๋เป๋นปี๋บ่ได้กอดลูกเลย ก็เอาอาศัยว่าวันแม่ค่อยกลับมา ก็ทำหื้อความผูกพันระหว่างแม่เนาะ แม่กับลูกมันดีขึ้นนะ มันก็ดีขึ้น ลูกตังหลายก็รอว่า ถ้าเถิงวันแม่คุณแม่จะมา พร้อมกับของขวัญอะหยังต่างๆ ตี้ได้อู้ได้จ๋ากั๋นไว้ ถ้าลูกเฮียนได้เกรดดีๆ นะลูกนะ ถ้าลูกตั้งใจ๋เฮียน ถ้าลูกเป๋นเด็กดี ถ้าเถิงวันแม่แล้วแม่จะซื้อของซื้อนั่นซื้อนี่มาหื้อลูกเน่อ เอามาต้อนลูก ลูกก็รอเนี่ย ลูกบางคนก็เจื้อถ้อยฟังกำป้อแม่ เจื้อฟังแม่ ก็เฮียน ตั้งใจ๋เฮียนหนังสือ อู้ ได้เกรดดี ได้ฮับก๋านสรรเสริญเยินยอจากตังคุณครู จากตังครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็เล่าหื้อแม่ฟัง แม่ก็ดีใจ๋ บางครั้งบางทีเปิ้นก็มีประกาศ มีประกาศเกียรติคุณอะหยังต่างๆ มอบหื้อแต่ละปี๋ละปี๋ ประกาศเกียรติคุณ มอบหื้อคุณแม่พ่อง มอบหื้อคุณลูกพ่อง เด็กตี้มันเฮียนดีๆ นะ ก็ทำหื้อเกิดก๋ำลังใจ๋ เกิดความสุขขึ้นในครอบครัว เด็กๆ ตังหลายก็นึกเถิงว่า โอ้ เฮาเนี่ยมีคุณแม่ตี้ฮักเฮา เพราะว่าโรงเรียนเปิ้นก็เปิดเพลงดู เปิดเพลงคุณแม่ ละอ่อนบางคนตี้มีแม่อยู่ แม่ก็ได้กลับมา แต่ละอ่อนบางคน อี่ป้ออี่แม่ตังหลายตี้ได้ฟังได้ผ่อในทีวีเนาะ โอ้ บ่มีแม่ เป๋นละอ่อนกำพร้า เป๋นละอ่อนถูกทอดทิ้ง เขาก็เขียนอันเป๋นเพลงเป๋นหยังมาเนาะ บางปี๋ก็ฟังนะ อยากหันเปิ้นกอดแม่ก็อยากจะกอดแม่ แต่ว่าบ่ฮู้ว่าแม่ผมอยู่ตี้ไหน บ่ฮู้ว่าแม่หนูอยู่ตี้ไหนอะ โอ้ เฮาฟังแล้วบางครั้งก็ไห้เหมือนกั๋นนะ เอ็นดูเขาอะ เอ็นดูเขาแต๊เนาะ เฮายังมีป้อมีแม่หื้อกอด เฮาก็ยังโจคดี แต่บางคนอี่ป้ออี่แม่ตังหลาย มีป้อมีแม่หื้อกอด แต่บ่กอด บ่กอดเพราะหยัง เพราะบ่ฮัก บ่กตัญญู ป้อแม่ตังหลาย อยากจะกอดลูกกอดเต้า แต่ลูกเต้าบ่อยากจะกอด ก็อู้ เป๋นดีนาน้อยอกหมองใจ๋เนาะ ใผก็ต๋ามเน่อตี้ฟังรายก๋านอยู่ ถ้าบ่เกยกอดป้อกอดแม่กำเตื้อ อายุเต้าใดก็จ้างมันเต๊อะ ลองกอดผ่อสักครั้ง จะเกิดความอบอุ่น เกิดความสุข อาตมาภาพเนี่ย ต๋อนเป๋นฆราวาสนะ ต๋อนฆราวาส บ่ว่าจะไปตี้ไหน ขอได้กอดได้หอมเต๊อะ ได้กอดแม่สักครั้งนึ่ง ได้หอมแม่สักครั้งนึ่ง โอ้ มันจื้นใจ๋ แล้วก็แม่เนี่ย ถ้าเปิ้นหันเฮาเนี่ย เปิ้นก็ตึงอ้าแขนแล้วลอ เปิ้นตึงฮู้ว่าเฮากอดแม่นะ เฮากอดเปิ้นทุกครั้งตี้เจอแม่ อยู่บ้านบ่ใจ้ ไก๋กั๋น ก็ถ้าเจอบ่ได้ก็กอดเปิ้นเนาะ ก็กอดเปิ้นหื้อก๋ำลังใจ๋คุณแม่ตลอดเวลา อย่างเอี้ย อย่างน้อยเฮาก๋านอ้อมกอดของลูกของเต้าเนาะ มันทำหื้อป้อแม่มีความสุขนะ อี่ป้ออี่แม่ตังหลาย คนเฮาถ้าขาด เปิ้นบอกว่าคนจะเจริญรุ่งเรือง จะมีเงินมีคำมากมายแค่ไหนก็แล้วแต่ ถ้าบุคคลคนนั้นนะ บ่ใจ้คนดี บ่ใจ้คนมีศีลมีธรรม ก็คงบ่มีความหมายอะหยังเนาะ มีคุณโยมท่านนึ่งเปิ้นพยายามจะโทรติดต่อมานี่ ขออนุญาตแทรกกำเนาะ มีเรื่องจะบอกอะหยังสักอย่างจ๊ะ เจริญปอนโยมแม่ ว่าจาใด เจ้าแม่ เสียงบ่ชัดก็ว่าใด อ๋อ อ๋อแหละ อ๋อ เป๋นจาใดบ่ฮู้ เนี่ยต้านพระครูเปิ้นอัน ก็อัน จัดอยู่ตางปู๊นนะ เฮาก็บ่ได้ฟังเนาะ อ๋อ ถ้าอันสถานีของเฮาตี้ฮับลิงก์จากเปิ้นบ่ได้ใก้เนี่ย เนาะ ถ้าเป๋นสถานีของเฮาเนาะ สาธุนะแม่เนาะ สาธุ สาธุ ขออนุญาตจัดรายก๋านต่อเนาะ จ้า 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 โยมแม่ โยมแม่ตี้แจ้ซ้อนเนาะ สถานีอาจจะฮับสัญญาณจากตางปู๊นบ่ได้ ก็อาจจะเป๋นได้เนาะ เพราะว่าต๋อนตี้เฮาจัดรายก๋านนี่ เฮาก็บ่ได้ฟังจากตางสถานี เพราะเสียงมันจะดีเลย์กั๋นเนาะ มันจะพะวง เสียงมันจะจ้ากว่าตรงนี้ไปหน่อย ก็เป๋นอย่างอี้เนาะ คนเฮาเปิ้นบอกว่า คุณจะร่ำรวย เถิงจะมีต๋ำแหน่งยศถาบรรดาศักดิ์สักเต้าใด แต่ถ้าขาดคุณธรรมข้อกตัญญูกตเวที ก็ถือว่าเป๋นคนตี้คบบ่ได้ เป๋นคนตี้บ่มีคุณธรรมเนาะ ฉะนั้น ปี้น้องศรัทธาตังหลายเนาะ จาใดก็ดีเนาะ เฮาเกิดมา เฮามีป้อมีแม่ ถ้าบ่มีป้อมีแม่ เฮาก็คงเกิดมาบ่ได้ เพราะฉะนั้นในเมื่อมีป้อมีแม่อยู่ ก็จ้วยกั๋นดูแลผ่อกอย ดูแลคุณป้อคุณแม่หื้อดี เพราะว่าคนตี้ดูแลป้อแม่หื้อดีนั้นจะเป๋นคนตี้เจริญเนาะ อย่างตี้พระสัมมาสัมพุทธเจ้าของเฮา อี่ป้ออี่แม่ตังหลาย เกิดมาบำเพ็ญบุญบำเพ็ญกุศลมาหลายชาติ หลายแสนชาติเนาะ เกิดต๋าย เกิดต๋าย บำเพ็ญบุญบำเพ็ญกุศล โดยเฉพาะบำเพ็ญในเรื่องของความกตัญญูกตเวทีเนี่ย โอ้ หลายชาติเนาะ ตั้งแต่สมัยเกิดเป๋นพญาจ๊างเผือกเนี่ย มีบริวารเป๋นแสนแสนเชือกเนี่ย มีจ๊างในปกครองเป๋นแสนแสนเชือกเนาะ ก็ปกครองเหล่าจ๊างตังหลายหื้ออยู่กั๋นอย่างมีความสุข แล้วก็ดูแลแม่ของเปิ้นตวย ปรากฏว่าแม่ของพญาจ๊างเผือกเนี่ย เปิ้นต๋าบอด พอทีนี้พอเปิ้นต๋าบอดก็บ่สะดวกในก๋านตี้หาอาหารด้วยตั๋วเอง ก็เกิดความลำบาก พญาจ๊างก็เลยบ่ฮู้จะเยียะจาใด อี่ป้ออี่แม่ตังหลาย เปิ้นก็เลยปาแม่ของเปิ้นไปอยู่ในถ้ำตี้เชิงเขาต๋ามลำพัง สองแม่ลูกเนาะ ก็ห่างจากฝูง ก็มอบหื้อรองจ่าฝูงเปิ้นดูแลฝูงของเปิ้นไป ตั๋วของเปิ้นก็ขออนุญาตปลีกไปดูแลแม่ของเปิ้น เปิ้นเลือกตี้จะดูแลแม่เนาะ ก็ปาแม่ไปอยู่ในถ้ำ ก็ดูแลหาอาหารมาหื้อเปิ้น ด้วยความกตัญญูกตเวที อู้ ต่อมาก็ปรากฏว่ามีพรานป่าคนนึ่ง มันหลงป่าไปอะ ไปสอดแพะสอดป่าก็ข้ามเทือกเขาหลง ไปหลงป่า วนอยู่หั้น 7 วัน 7 คืน หาตางออกบ่ได้ ก็พอดีไปปบพญาจ๊างพระโพธิสัตว์ พญาจ๊างก็ยอม ทราบว่า โอ้ หลงป่ามา ก็เอ็นดู เปิ้นก็มีจิตใจ๋เมตต๋า ก็เอานายพรานเนี่ยขึ้นนั่งบนหลังปาออกมา ปาออกมาจากป่า ปรากฏว่านายพรานเนี่ยเป๋นคนจิตใจ๋บ่ดี เป๋นอกตัญญู กึ๊ดจะเอาแต่ได้แต่ฝ่ายเดียว ก็กึ๊ดว่า โอ้ จ๊างตั๋วนี้สง่างามเป๋นจ๊างเผือก ถ้าเฮาได้ไปบอกหื้อพระราชา พระราชาจะต้องหื้อรางวัลกับเฮาอย่างนักแน่นอนนี่เนาะ ก็ขณะตี้ออกจากป่าก็ทำเครื่องหมายไว้ตลอดตาง ทำเครื่องหมายไว้ ก็จ๋นออกมาจากป่าได้ ก็เอาความไปบอกกับพระราชา บอกเจ้าเมืองแห่งนั้น เจ้าเมืองก็พอทราบว่า อู้ มีจ๊างเผือกอยู่ ก็พอดีจ๊างเผือกตี้เป๋นจ๊างทรงของเปิ้นเนี่ย ก็แก่ก็เฒ่าละ บ่มีใผผ่อกอย เปิ้นบ่มีจ๊างเนาะ บ่มีจ๊างสำหรับเป๋นจ๊างผู้พระบารมีของพระองค์ ก็กึ๊ดว่า โอ้ จ๊างตั๋วนี้คงจะเป๋นจ๊างตี้มาเป๋นจ๊างกู้บารมีของเฮานี่เนาะ ก็หื้อนายหัตถาจารย์ ก็คือคนตี้ดูแลจ๊างเนี่ย เข้าป่าไปกับนายพราน นายพรานก็เข้าป่าไป โอ้ พร้อมกับทหารกับทัพเสนาอามาตย์ไปกั๋นหลายคน เพื่อจะไปล้อมจับจ๊าง จับจ๊างพระโพธิสัตว์เนี่ย จ๊างพระโพธิสัตว์ก็หันทหาร หันนายหัตถาจารย์ และตี้สำคัญคือได้หันนายพรานมาตวย ก็ฮู้แล้วว่า อู้ ใผมาเถิงเฮาละ ความตี้เฮาได้จ้วยเหลือนายพรานในครั้งนั้น นายพรานคงจะเอาเรื่องราวของเฮาไปบอกพระราชาแน่ จึงได้ส่งนายหัตถาจารย์มาเพื่อจะจับเฮา จ๊างก็ฮู้โดยญาณเนาะ ก็เลยบ่ได้ขัดขืนหยัง ก็ยืนนิ่งสงบอยู่ ก็หื้อนายหัตถาจารย์ได้มาหาเนาะ มาจับเอาไปโดยละม่อม โดยละมุนละม่อม จ่านายหัตถาจารย์ก็อู้จ๋าม่วนนั้นเนาะ อู้จ๋าว่า โอ้ เนี่ย จ๊างนี่ลูกมาเป๋นจ๊างมงคลของพระราชาเต๊อะเน่อ แล้วก็จ๊างก็บ่ากระพับหูเนาะ เป๋นสัญลักษณ์ว่าก็ยอม อี้เต๊อะนะ ยอม นายพราน นายหัตถาจารย์ก็เลยขึ้นขี่หลังจ๊าง ปาจ๊างไปในกรุงพาราณสี จ๊างพระโพธิสัตว์ก็พอไปเถิงในเมืองเรียบร้อยแล้วเนาะ ต้านก็กึ๊ดเติงหา กึ๊ดเติงหาแม่ตี้อยู่ในป่า แม่ตี้ต๋าบอดตี้อยู่ในถ้ำ ก็กึ๊ดว่าแม่เนี่ยอยู่ในถ้ำก็ออกหากิ๋นบ่ได้เนาะ เฮาออกมาอยู่อย่างอี้ แม่คงบ่ได้กิ๋นอย่างแน่นอน เพราะบ่มีใผหาอาหารไปหื้อ เพราะบ่มีใผฮู้ตี้อยู่ของแม่ ก็พอเป๋นอย่างอั้นแล้วก็ นายหัตถาจารย์เอาหยังหื้อกิ๋นก็บ่กิ๋น พระราชาก็ เอ๊ะ จาใดจ๊างเปิ้น พญาจ๊างบ่กิ๋น จ๋นสุกจ๋นถ่อม 2-3 วันแล้วบ่กิ๋นหยัง พระราชาก็ไปหาเนาะ ก็ดูก่อนจ๊างผู้ประเสริฐ เจิญต้านได้กิ๋นข้าวกิ๋นหญ้ากิ๋นอาหารเต๊อะ ราชกิจมีอยู่มากมาย เจิญต้านทำดูแลตั๋วเองหื้อสมบูรณ์เต๊อะ จะได้ทำงานอยู่ตวยกั๋นเนาะ พญาจ๊างเปิ้นก็ส่งกระแสจิตไปหื้อพระราชาได้ทราบเนาะ ก็เปิ้นก็อู้เป๋นภาษามนุษย์ใน เปิ้นก็บอกว่า ข้าแต่มหาราชเจ้าเหย ข้าพเจ้าเนี่ยมีแม่ซึ่งต๋าบอดรอคอยอาหารจากข้าพเจ้าอยู่ในป่าอยู่เน่อ นางอดอาหารมาหลายวันละ คือตั้งแต่ข้าพเจ้าได้ออกจากป่ามาตี้นี่ แม่ก็คงบ่ได้กิ๋นหยัง เนื่องจากว่าบ่มีใผ เปิ้นต๋าบอดแล้วบ่มีใผเอาอาหารไปหื้อเปิ้นกิ๋น ถ้าออกมาก็จะสะดุดตอไม้ก็ตกเหวต๋ายอย่างแน่นอน เพราะฉะนั้นหากปราศจากมารดาข้าพเจ้า ข้าพเจ้าก็บ่สามารถจะมีชีวิตอยู่ได้แล้ว โอ้ พระราชาเปิ้นก็เป๋นพระราชาตี้มีเมตต๋าเนาะ พอได้สดับรับฟังตี้จ๊างเผือกของพระองค์เนี่ย เป๋นจ๊างกตัญญู กตัญญูแล้วก็มีแม่ตี้ต๋าบอดจะต้องไปดูแลแม่ โอ้ พระราชาก็เลยบอกหื้อนายหัตถาจารย์ว่า ต้านปาพญาจ๊างนี้กลับไปส่งตี้เปิ้นมาเต๊อะ เพื่อจะหื้อเปิ้นได้ดูแลมารดาของเปิ้นตี้รออยู่ในป่าหั้น อันนี้อย่างอี้เป๋นต้น อันนี้ขนาดเป๋นจ๊างนะ ญาติโยมศรัทธาตังหลายเนาะ พระโพธิสัตว์เสวยพระชาติเป๋นจ๊าง เปิ้นก็ยังได้ดูแลพระมารดา ได้ดูแลแม่ของเปิ้น ได้ดูแลแม่ของเปิ้นอย่างดี บ่เต้าแต่นั้นนะ เปิ้นนี่ยังได้สอนเนาะ ได้บอกหื้อพระราชาว่าขอหื้อพระองค์ได้ทรงอยู่ในเป๋น อยู่ในราชทิศ ทศทิศราชธรรมเน่อ พระองค์จะเจริญไปตังหน้า จะบ่ไปสู่ความตกต่ำเนาะ บุคคลใดก็ต๋ามตี้ปฏิบัติชอบในมารดา ย่อมจะได้บุญมาก ปี้น้องตังหลาย ครั้นละโลกนี้ไปแล้วย่อมบันเทิงอยู่ในสวรรค์ กำว่าปฏิบัติชอบก็คือเฮาฮู้หลักกั๋นหมดละว่าต้องปฏิบัติชอบจาใดในมารดาเนาะ ก็กตัญญูกตเวทีต่อเปิ้น อย่างอี้เป๋นต้น อี่ป้ออี่แม่ตังหลาย คนบ่าเดี่ยวนี้เนาะ โอ้ จะหาคนตี้กตัญญูต่อป้อต่อแม่แต๊ๆ นั้น บ่าก่อนนี่ 100 คนนี่ก็กตัญญูต่อป้อต่อแม่นี่ เฮากึ๊ดว่าบ่ต่ำ 99 เปอร์เซ็นต์นะ แต่คนในสมัยนี้นี่ต้องสัก 50 เปอร์เซ็นต์ แต่อันนั้นก็ตี้ยังจะมีคนกตัญญูกตเวทีต่อป้อแม่อยู่ เพราะว่าเขาได้คนรุ่นใหม่คนสมัยนี้เนาะ มันบ่มีก๋านอบรมในเรื่องก๋านศีลธรรมอย่างต่างๆ ในโรงร่ำโรงเรียน ความกตัญญูกตเวทีอะหยังต่างๆ มันลดน้อยถอยลงไป เขาถือในเรื่องของอิสรภาพอย่างต่างๆ ก๋านฮ่ำก๋านเฮียนก็บ่ได้อู้เรื่องคุณงามความดีของลูก กตัญญูกตเวทีนี่ก็บ่ได้อู้ได้จ๋า ส่วนใหญ่ก็อู้เรื่องวิชาก๋านงานอาชีพงานหยังของเขาไป จึงทำหื้อคนรุ่นใหม่คนสมัยใหม่นี้บ่ค่อยกตัญญูกตเวที และอีกส่วนนึ่งเนาะ ก๋านงานของคนปัจจุบันนี้มันก็เป๋นก๋านงานตี้บ่เหมือนก๋านงานของคนสมัยก่อน รุ่นอี่ป้ออี่แม่ตังหลาย สมัยก่อนเยียะไฮ่ใส่สวน เยียะไฮ่ใส่นา จ้วยกั๋นทำมาหากิ๋นอยู่ในบ้านในจองเนาะ มันก็เลยได้มีโอกาสอยู่ตวยกั๋น มีปฏิสัมพันธ์ต่อกั๋นป้อแม่ลูก ส่วนใหญ่ก็คนสมัยก่อนเปิ้นมีลูกหลายคน เปิ้นก็เว้นไว้เหียคน เออ คนนี้บ่ต้องเฮียนเนาะ จ้วยป้อจ้วยแม่ทำงานอยู่กับป้อกับแม่ เปิ้นก็มอบทรัพย์สินหื้อ คนตี้ไปฮ่ำไปเฮียนต่างๆ ก็มีก๋านมีงาน ออกเฮือนออกหยังไปเนาะ ก็แล้วแต่จะไปอยู่ตี้ไหน ป้อแม่ก็ไปเยี่ยมไปเยือน อย่างอี้เป๋นต้น ฉะนั้นวันนี้เนาะ ก็ได้อู้เถิงเรื่องของความกตัญญูตี้พระโพธิสัตว์ ความจริงมีหลายเรื่อง อี่ป้ออี่แม่ ตี้พระพุทธเจ้าสมัยเสวยพระชาติบำเพ็ญบารมีเป๋นพระโพธิสัตว์เนี่ย แม้กระทั่งเป๋นลิง เป๋นสัตว์ เป๋นนก เป๋นอะหยังต่างๆ ถ้าพระองค์มีแม่มีมารดาอยู่ เปิ้นก็อุปัฏฐากอุปถัมภ์บำรุงดูแลแม่ของเปิ้นเป๋นอย่างดี แม้กระทั่งตี้ทศชาติเนี่ย ต๋อนตี้เป๋นสุวรรณสาม บำเพ็ญเมตตาบารมี อันนั้นก็มีแม่ตี้ต๋าบอด มีป้อตี้ต๋าบอด เปิ้นก็ดูแลป้อแม่ สุดท้ายความกตัญญูตี้เปิ้นมีต่อป้อต่อแม่เนี่ย ก็นำหื้อเปิ้นกับป้อกับแม่เปิ้นไปเกิดบนสวรรค์ ไปเกิดบนจั๊นพรหม อย่างอี้เป๋นต้นเนาะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลายเนาะ ลูกหลานต้านเต้า ปี้น้องหมู่เฮาตี้ฟังรายก๋านอยู่ อู้จ๋าภาษาธรรมในค่ำคืนนี้ วันพรุ่งนี้ละเป๋นวันแม่ เป๋นวันแม่แห่งชาติ จะไปลืมเด็ดขาดเนาะ ใผตี้บ่ได้อยู่ใก้ป้อใก้แม่ โทรไปหาป้อหาแม่ โทรไปหาคุณแม่ ไปอู้ไปจ๋า ยุคนี้ช่วงนี้มันเป๋นช่วงของโควิด บางครั้งบางที อู้ อยากจะกลับมาบ้านมาจอง ก็กลับมาบ่ได้ กิจกรรมในโรงเรียนเหมือนกั๋น ตี้ก็บ่ได้จัดกั๋นละ วันแม่แห่งชาติเนาะ กิจกรรมอย่างกู้ปี๋ก็เยียะบ่ได้ละ ก็จ๋ำเป๋นจะต้องใจ๊ตังโทรศัพท์ก็ดี ตังไลน์ก็ดี โทรหากั๋นเอาเนาะ โทรหากั๋นเอาเนาะ ต๋อนนี้เหลือเวลาแหม 40 นาที อี่ป้ออี่แม่ตังหลาย มีคนโทรมาตะกี้เนาะ ว่าอันสัญญาณตังเปิ้นบ่ดีนะ เปิ้นบ่ได้ยิน มีแต่เพลงออกเพลงติ๊กๆ นี่ แสดงว่าเปิ้นฮับสัญญาณตี้เฮาจัดรายก๋านนี้บ่ได้ อาจจะมีบางสถานีเนาะ ตี้ฟ้าฮ้องฟ้าผ่าเนาะ หรือว่าฝนตกหนักอยู่ เปิ้นก็อาจจะออกอากาศหื้อเฮาฮับสัญญาณตังเฮาไปบ่ได้ ก็ขอสุมาอภัยตวย หรือว่าจะเป๋นตังต้นสาย อาตมาก็บ่แน่ใจ๋เหมือนกั๋นนะ เพราะฉะนั้นก็แน่ใจ๋บ่แน่ใจ๋ก็เปิดเนาะ เปิดสายหื้อปี้น้องเฮาโทรมาเนาะ ฟังอยู่ตังใดเนาะ คุณแม่ คุณป้า คุณปี้ คุณป้อตังหลาย ฟังอยู่ตังใด ฟังชัดก็บ่ชัด หรือว่าบ่ได้ยินเหียเลย ปี้ก็เพลงอย่างเปิ้นนั่น ก็เปิดโอกาสหื้อโทรเข้ามา 0808844173 173 นะ 0808844173 เจริญปอน โยมป้อบุญธรรม ได้ยินชัดเนาะ ครับ กราบไหว้สาครับ ฟังจากสถานีวิทยุไหน สถานีของอันแม่ขจารย์ครับ อ๋อ แม่ขจารย์เรดิโอเนาะ ชัดดีเนาะ ครับ ป้อเนาะ แม่ขจารย์ก็ได้ ดอยหมอกก็ได้ครับ อ๋อ มีปี้น้องบางตี้เปิ้นฟังบ่ได้ เฮาก็ว่า โอ้ ตางเจียงใหม่เปิ้นฮับสัญญาณได้อยู่นะ ครับ ฝนตกหนักเนาะป้อเนาะ ครับ ตกหนักอยู่ครับ อ๋อ หื้อปลอดภัยเนาะป้อเนาะ ระมัดระวังถ้าอยู่ใก้น้ำ ครับ สาธุ ครับ สาธุ เจริญปอนเนาะป้อเนาะ ครับ กราบไหว้สาครับ 0823 0823 จากไหนเอ่ย รายงานตั๋ว ได้ยินก่อ 0823 อี่แม่ปิดวิทยุเหีย อี่แม่ปิดวิทยุก่อน สายหลุดไปแล้ว 0823 9249 เจ้า ไหว้สาเจ้า จ้า 9249 อี่แม่จากไหนจ้า รายงานตั๋วจีน อยู่เพชร อยู่ดอยเต่า ดอยเต่า โอ้ ดอยเต่าปู้นเนาะ โอ้ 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 ไก๋โล เจ้า ดอยเต่าบ้านเฮาบ่าก่อนนะกะ เพลงนกแลนะกะเนาะ เจ้า อยู่ อี่แม่จื้อหยัง คนดอยเต่า อยู่บ้านโป่งทุ่ง บ้านโป่งทุ่ง บ้านโป่งทุ่ง อ๋อ โป่งทุ่ง อำเภอดอยเต่าเจ้า อ๋อ จื้อหยังก็บ่ฮู้ เจ้า จื้อหยังก็บ่ฮู้อะ จื้อหยังอี่แม่ อ๋อ จื้อแม่เหรียญเจ้า แม่เหรียญเนาะ อันก้า เฮาจะได้ฮู้จักอี่แม่ วันหลังโทรมาบันทึกไว้จะได้อู้กั๋น ขอบคุณแม่เหรียญเน่อ อี่แม่เน่อ มีความสุขนะวันแม่ วันแม่เน่อ มีความสุขในวันแม่เน่อแม่เน่อ ตี้ขึ้นลี้เจ้า อ๋อ ขึ้นลี้เนาะ สาธุ สาธุ เจ้า เจริญปอนโยมแม่ ไหว้สาเจ้า เจ้า อ้าว กราบไหว้สาเจ้า เจ้า จากเมืองจันทน์ อยู่แม่สายทองเจ้า เอาแม่สายทองแหละ เจ้า ฟัง 98.75 ชัดเจนดีเจ้า อ๋อ เจ้า เจ้า ตังอัน ตังลำปาง พระมหาวันพูกวันแม่นะเจ้า นั่นน่ะก้า ฝากก่อนวันนี้สักบทนะเจ้า เอา เอา อี่แม่ ดี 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 แม่ทุกแม่นะเจ้า เจ้า ดีมาก ดีมาก เจ้า จะขออนุญาตนะเจ้า เจ้า เอาเลยแม่ แม่จ๋าแม่ ความรักแม่นี้แน่นัก คุณแม่รักของลูกมาแต่ต้น รักของแม่มิได้มีมาลาคีปน มีหรือจนรัก แม่รักอยู่ไม่รู้จาง รักของใครไม่เท่าศักดิ์รัก รักของแม่ รักแม่แท้ รัก แม่รักอยู่ไม่รู้ส่าง จะตัวร้ายก็ไม่กลายมากั้นกลาง ถึงรักนางรักนายก็ไม่เกิน แม้รักยศรักศักดิ์สถาน หรือรักงานสารมันสรรเสริญ รักสนุกทุกสถานสำราญเทิน รักไม่เกินรักแม่รักแท้เอ่ยเจ้า สาธุ สาธุ โยมแม่ จ้า โอ้ กลอนเปิ้นเพราะเน่อ กลอนเปิ้นเพราะ อ้าว ฝากหื้อคุณแม่ทุกคนเน่อ สาธุ เอาแม่ศรีจันทร์ อี่แม่ แม่ศรีจันทร์ เจ้า ฝนตกก่อ คุณแม่ ตกอยู่ ตกตั้งวันน่ะ แล้วต๋อนนี้บ่ตกแล้วเจ้า อวยปอนวันแม่ อวยปอนวันแม่หื้อแม่แข็งแรงเน่อ ปลอดภัย โรคภัยไข้เจ็บจะได้ไปค้ำไปขาย เจ้า สาธุ อี่แม่ สาธุ เป๋นก๋ำลังใจ๋กั๋นเน่อ ต๋อนนี้ก็ขอหื้อปิ๊กไปหาพระมหาเน่อ สาธุแม่ จ้า เจริญปอน จ้า โยมแม่แสงล่า อยู่ในสายก่อ เจ้า ไหว้สาเจ้า แม่แสงล่าสบายดี เจ้า มีลูกกี่คน มีลูกหลายคนก่อ มีลูกสองคนเจ้า เน่อ อันผูกลูกก็มา เป็นกำนันคน ดู เป๋น โอ้ โอ้ ดีมาก ดีมาก แม่มีบุญเน่อ มีลูกได้ฮับใจ๊แผ่นดิน ขออ่านทบกลอนวันแม่ได้ก่อ ได้ก่ะ เอ้า เอา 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 อนุญาต อนุญาตแม่แสงล่า เจ้า เรียนเจิญเน่อ ลูกเกิดออกมาต๋าแก๋ว ต๋าเขียว ต๋าแก้ว แม่แก้วนอนดิน แม่อุ้มช่วยล่าง จ๋องข้างไปตี๋น เอาลูกนอนดิน เทาดำกำก้ง เอาน้องนอนหงาย เอานายใส่ด้ง เอาผ้ามาวงแวดล้อม ผ้าผืนใดดี ผ้าสีทุกย้อม มาปกห่มคลุมในแปง บ่หื้อเหยียนมดมาไต่แสวง ลูกฮักแปงจะแก๋งให้ดัน แม่ฮกไปหา ปุ้ยหน่วยปันว่าสีคำปันลูกฮัก เจ้า สาธุ สาธุ มอบหื้อคุณแม่ทุกคนเน่อ เจ้า เจริญปอนโยมแม่ จ้า เจ้า อ้าว 2993 อ่ะ 2993 รายงานตัว โอ้ ปิดวิทยุก่อนก่ะ ฮับสายหื้อแล้วนะ 3215 จากไหน อี่แม่ บ่ได้ยินล่ะ 3215 ยก ไหว้สาเจ้า อ้าว ว่ามา อ้าว อี่แม่จากไหน บอกเฮาจิ หนองบัวโทรกลางเจ้า หนองบัว เบอร์ใหม่กะนี่ เจ้า หนองบัวไชยปราการ แม่จื้อหยัง ชัดเจนดีนะเจ้า แม่สีทองเจ้า อี่แม่มีเบอร์ใหม่กะนี่ หึ หึ ได้ยินกะเนี่ย เออ ได้ยิน ได้ยินอยู่ ได้ยินอยู่แม่ เจ้า แม่มีความสุขความเจริญเน่อ วันแม่ วันแม่ เจ้า เจ้า แม่ไหว้สาเจ้า จ้า สาธุ สาธุ 9161 อ้าว 9161 เจ้า เจริญปอน จ้าครับ ต้านมหาครับ อ้าว จากใผอี่ป้อ ป้อวินสันขี้เหล็กนึ่ง ป้อวินสันขี้เหล็กเนาะ สันขี้เหล็กนี่ไหนนี่ป้อนี่ เวียงป่าเป้าอ่ะ อ๋อ สันขี้เหล็กเวียงป่าเป้า ฝนตกหนักก่อป้อ ฝนตกหนักก่อ โอ้ สาย เออ หนัก ข้างดีเลยของมันนี่นะ เออ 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 ระวัง สายวันขนาดสิ ระวังน้ำท่วมเน่อป้อเน่อ ขอบคุณเน่อป้อเน่อ ครับ ครับ ไปเอี่ยว สายวันกันเนาะ เออ ไปเอี่ยวหาแม่เหียนะ ไปเอี่ยวหาแม่เหียนะ ไปกอดแม่เหียเน่อ ครับ ไหว้สาครับ สาธุ สาธุ 0219 อี่แม่จากไหน 0219 เจ้า โยมแม่บุญพิน บ้านป่าตื้น ตำบลตะบง อำเภอแม่ริม อ๋อ เจ้า โยมแม่ฟังพระมหาสมชาติอยู่เน่อเนี่ย เปิ้นเทศน์เมืองแต๊ๆ เลยเนี่ย เมืองลำไปก่ะ เมืองแต๊ๆ เลยเนี่ย เออ เออ เนาะ เอาเมืองนี่เนาะ เมืองแต๊ๆ เนี่ยเนาะ เออ เจ้า เจ้า เทศน์ถึงอกถึงใจ๋เมืองแต๊ๆ เนี่ย เออ เมืองแต๊ๆ เนาะ โอ้ อี่แม่ใค่หัวได้นี่ก็ดีแล้วนี่ ฮะ ฮะ อี่แม่ใค่หัวได้ก็ดีแล้วนะ เจ้า มีความสุขเน่อแม่เน่อ วันแม่ มีความสุข เป๋นก๋ำลังใจ๋แม่ทุกๆ คนเน่อ วันพรุ่งนี้ก็เป๋นวันแม่แล้วเนาะ อยู่ดีมีสุขกั๋นทั่วหน้าทุกๆ คนเน่อ เจ้า สาธุ พระมหาสมชาติด้วยเน่อ สาธุ สาธุ โยมแม่ สาธุ สาธุ จ้า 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 9231 9231 โอ้ อันนี้หลายรอบแล้วนี่ เอ้า เจ้า เจ้า บ้านโฮ่ง แม่นละเจ้า แม่นละเจ้า แม่นก่อเจ้า แม่นละเจ้า เสียง เคยได้ยินแล้วเสียงนี้อะ เออ อี่แม่บอกจื้อเฮาจิ เดี๋ยวเฮาจะจดจื้อไว้ก่อน บ้านโฮ่งลำพูนเจ้า แม่อุ๊ยฟังตลอดเน่อ เออ แม่อุ๊ยจื้อหยัง จื้อศรีพาน ศรีทอนกะ เจ้า โอ้ ก๋ำลังใจ๋เน่อพระอาจ๋ารย์เน่อ จ้า ขอบคุณอี่แม่เน่อ หื้อก๋ำลังใจ๋อี่แม่ เจ้า วันแม่หื้อมีความสุขความเจริญ เสียงก็จ๋ำได้แล้ว โอ้ ขอบคุณ ขอบคุณอี่แม่ ขอบคุณนักๆ ก๋ำลังใจ๋เน่อต้านเน่อ เจ้า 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 เจริญปอนโยมแม่ เจ้า เอาละ 2993 โอ้ บอกเลขจิมเน่อ 2993 เอา บอก ขออนุญาตบอกกั๋นเบอร์โทรกำ 080 8844 173 อ้าว เจ้า 2993 อี่แม่จื้อหยัง ภาษาเจ้า เจ้า เจริญปอน นางวิพันธ์ ปัญญาโส ป่าตาดเจียงใหม่เจ้า แม่หยังก่อ แม่นิทานปัญญาโส ป่าตัน เจียงใหม่เจ้า อ๋อ นิทานปัญญาโส ป่าตันเนาะ ป่าตันเจ้า อี่แม่สบายดีเนาะ ชัดเจนดีเจ้า จ้า มีความสุขวันแม่เน่อ เจ้า เออ ปลอดโรคปลอดภัย สาธุ สาธุ เจ้า แม่เรือน ป่าซาง อ้าว แม่เรือนว่าจาใด สบายดีก่อ เจ้า อาจารย์ เจ้า เจริญปอนโยมแม่ ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า เออ วันแม่วันพูก ห้ามแอ่วไหนเน่อ ระวังตั๋วเน่อ ไม่แอ่วได้นะ เออ เนาะ ดูแลตั๋วเองดีแม่ เออ เจ้า พระคุณ สาธุ สาธุ เจริญปอนโยมแม่ 8452 8452 จากไหนจ๊ะ จากไหนเจ้า ท่านอาจารย์ เจ้าแม่ จากไหนอี่แม่ อยู่อำเภอลี้ อ๋อ ลี้ละปูนเนาะ ลี้บ้านบวก อ๋อ บ้านบวก อี่แม่จื้อหยัง จื้อแม่เหลียว โอ้ แม่เหลียว เออ แม่เหลียวสบายดีเนาะ เออ ชัดเจนดีเจ้า เออ สาธุ สาธุเน่อ แม่มีความสุขความเจริญเน่อ วันแม่นี่ โรคภัยไข้เจ็บจะได้บ่มีเน่อ หวังจะ อัน มันบ่ดีเจ้า เออ เจ้า เจ้า เนาะ ปันกั๋นโทรเนาะแม่เนาะ เออ ขอบคุณอี่แม่เน่อ สาธุ สาธุ เจ้า อ้าว อี่แม่หายไปจัดเมิน แม่ชิมก็ค้ากึ๊ดเติงหาอี่แม่อยู่ เจ้า เจ้า หลวงพ่อ ท่านอาจารย์ เจ้า อี่แม่ แม่สบายดีเนาะ อยู่นะ ความนี้อยู่เนาะ อันนี้แม่ชิมจ้า นะก่ะ อี่แม่อยู่อัน มาพักอยู่กับอัน มา นักความมันว่าอำเภอเมืองลำปางเจ้า นั่นแหละ เออ สบายดีเนาะแม่เนาะ ยังว่าบ่ อัน ได้ฮู้หยังเปิ้นนะ ฮะ แม่ได้ยินชัดก่อล่ะ อ๋อ เออ เอา อี่แม่เปิดวิทยุตวยก่า โอ้ คุณเสี่ยวติดดีจ้า เสี่ยเนี่ยเลยบ่ใค่โทร โอ้ เจ้า เออ ออกรายก๋านแล้วโทรก็ได้ ก๋างวันกึ๊ดเติงหากั๋นก็โทรก็ได้นะแม่เน่อ เจ้า โทรแน่ แม่บ่โทรจักเตื้อเลย บ่ใค่โทรนะ เออ เจ้า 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 เออ เปิ้นก็โทรมาหากั๋นหลายคนเนาะแม่เนาะ สาธุนะแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า แม่ เจ้า อาจ๋ารย์ เจ้า อี่แม่ แม่ชิมเกาะขาเนาะ 0808844173 เน่อ 0808844173 อ้าว 1194 รายงานตัว เจริญปอน เจ้า เจ้า จากไหน รายงานตั๋ว จื้อหยัง บ้านอยู่ไหน แม่กำนอน บ้านดินดำเจ้า เอ้า ตำบลเจริญ อำเภอเมืองปานเจ้า เอ้า อี่แม่เบอร์ใหม่หะมะกะ แม่เปลี่ยนเบอร์ แม่เปลี่ยนอันนี้ แม่ใจ๊เบอร์อันซิมเน็ตเจ้า มันได้เปลี่ยนไปเรื่อยๆ เจ้า เออ โอ้ เสียใจ๋แม่นได้ฟังสักกำ เออ นั่นแหละเนาะ เออ เปิ้นก็ฟังกั๋นได้เนี่ย อันสถานีเฮาถ้าก่อฝนกั๋น น่าจะเป๋นเพลงขยะ โอ้ มันคือนี่มัน เออ เนี่ย เฮาแม่ฟังลิงก์บ่ได้นะกะ ถ้าส่งลิงก์หื้อแม่ แม่ฟังได้เหมือนกั๋น เจ้า จ้า ขอบคุณแม่เน่อ มีความสุขเน่อแม่เน่อ วันแม่นี่ปลอดโรคปลอดภัยเน่อ เจ้า พระคุ้มครองเองแม่ มีความสุขอะ รับได้ฟัง เออ สาธุ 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 บ่เป๋นหยัง บ่เป๋นหยัง เจ้า สาธุ เจ้า เจ้า จ้า โอ้ สายหลุดไปหลายสายเน่อ ขอสุมาอภัยกับปี้นายน้องเจ้าป้อนายแม่ตังหลาย 1174 เจริญปอน เจ้า เออ ว่าจะได้เสียงเบาไปหน่อย ชัดเจนดีอยู่เจ้า แม่ฟังชัดเจนดี อ๋อ ชัดเจนอยู่เนี่ย ดีละ อี่แม่ฟังชัดก็ดีละเน่อ เจ้า เจ้า อี่แม่ ขอบคุณอี่แม่เน่อ น้ำท่วมบ้านค่ะ เจ้า น้ำท่วมบ้าน น้ำท่วมบ้าน นอนบนเตียงในหนองเนี่ยนะ โอ้ย เจ้า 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 สาธุ ดูแลตั๋วเองเนาะแม่เนาะ เจ้า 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 สาธุ สาธุ เออ พระคุ้มครองเน่อแม่เน่อ เอ้า ขออนุญาตเน่อ ฮับแหมสายนึ่ง แล้วก็จะอำลารายก๋านเนาะ 4142 4142 จากไหนจ๊ะ ว่าอย่างใด เจริญปอน 4142 เจ้า รายงานตั๋ว ลำปางเจ้า ลำปางบ้านหยัง บ้านหนองล่อง อ๋อ หนองล่องกา เวียงหนองล่อง หนองล่อง หนองล่องลำปางแหละ เออ อี่แม่หยังนี่ แม่ศรีกุล อ๋อ แม่ศรีกุล เออ ดีละ จะได้จดจื้อไว้เน่อแม่เน่อ ขอบคุณอี่แม่นะ เออ เวลาหมด หมดเวลาละแม่ สาธุเน่อ เออ อายุ วัณโณ สุขัง พลัง กับศรัทธา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ กับ